वेलकम टू शांतलक्ष्मी आईएएस एकेडमी 75 डेज स्पेशल आईएएस मेंटरशिप क्लासेस राइट हाउ आर यू ఎలా ఉన్నారండి గుడ్ గుడ్ మార్నింగ్ రైట్ గుడ్ మార్నింగ్ గుడ్ మార్నింగ్ రమేష్ అజయ్ అండ్ నవీన్ అండ్ యా చలికి ఇంకా లేవలేదా యా ఐ వాంట్ టు నో హియర్ హౌ మెనీ ఆఫ్ యూ ఆర్ ఫ్రమ్ ఓన్లీ ఆంధ్ర అండ్ తెలంగాణ జస్ట్ రైట్ యువర్ నేమ్ అండ్ యువర్ క్వాలిఫికేషన్ and you are from which state or which place or any district okay right kavya from pedapalli nice ramya from tirupati ramesh bhavanagiri nirmal ahmed right karimnagar sandhya bhargavi from nalgonda superb right superb Nice to see all of our previous, I think last year's sessions, friends, right? How many of you have attended those 7-day sessions which were conducted by our Shantalakshmi IAS Academy? Is there anyone? Few? Venkatesh from Nalgonda, Bucking in Nagpur. Good. Shaheen from Hyderabad. Pop. How many of you have attended those 7 days special sessions which we conducted, right? No. Okay. It's first class. Fine, no problem. I want to see one more thing here. How many of you have given your attempt or not yet given, and which year you are aiming for? Right, Madhavi. Right. Madhavi garu from Vishakhapatnam, right? Yes, Charan, 2024, good. And 2021 target, okay. If you have given attempts, no problem. Tell us, no problem, because actually the mentorship is more useful to the, yes, the senior students, because they know what kind of mistakes they committed, or they know what kind of tough situations they face during this preparation, right? So 21, 22 and 20, Venki, yes. Fine, generally we see most of our students, of course the aspirants, they come here, their complaint is number one, prelims. They can't clear prelims, but you know, the mains is the real flavor of UPSC, not prelims. Though prelims is, it looks like toughest, but that's not the toughest. The real test is done by the UPSC in mains and interview. Right, you know, every sentence or every answer which we write, that definitely rewrite our fate. If you leave one answer also, it can change your marks. It can change your rank. It can change your fate, that cadre, which state you are going to spend your next life, next to your 30 years of service, and your next generation, maybe if you settle there, they will have to settle there itself, right? Of course, the relations will be built there itself. Fine. And Maitreyi gave 2 attempts. Okay, let us see. Let us focus on the seniors first, because the mentorship is focusing on answers writing. Of course, the beginners can also utilize this, because, you know, okay, how many of you don't understand Telugu? Just to write it. Can you understand Telugu? Yes. No means no. So that it would be more impactful, right? If you don't understand, if you can't understand, just write it. No. Yes. Actually, we are expecting students from outside, like from Delhi and Kolkata also, and Kerala few. Okay, fine. Yeah.
ఫైన్ ఇంకా ఓకే నో వన్ ఇస్ దేర్ దట్ హూ డజంట్ అండర్స్టాండ్ తెలుగు రైట్ ఓకే ఎనీవే హోప్ యు నో సివిల్ సర్వీసెస్ ఎగ్జామినేషన్ స్కీమ్ అసలు ఎగ్జామినేషన్ స్కీమ్లో ఏముంటాయి ఒకసారి రాయండి ఫటాఫట్ త్రీ స్టేజెస్ ఉంటాయి కదా ఏంటా త్రీ స్టేజెస్ జస్ట్ రైట్ దోస్ త్రీ స్టేజెస్ ఇన్ యూపీఎస్సీ సివిల్ సర్వీసెస్ ఎగ్జామినేషన్ వావ్ చూచో రైట్ పిఎంఐ మీన్స్ ప్రిలిమ్స్ మీన్స్ ఇంటర్వ్యూ గుడ్ రైట్ సో యా టెలస్ ఇక్కడ ఉన్న వాళ్ళందరికీ మీరు ఒక్కసారి గుర్తు చేయండి హౌ యువర్ ర్యాంక్ ఈస్ గోయింగ్ టు బి డిసైడెడ్ బేస్డ్ ఆన్ విచ్ ఎగ్జామ్ మీ ర్యాంక్ మీ యొక్క సర్వీస్ మీరు ఐఏఎస్ఆ ఐపీఎస్ఆ అనేది ఏ ఎగ్జామ్ మార్క్స్ తోటి ఏ స్టేజ్ మార్క్స్ తోటి డిసైడ్ అవుద్దండి సాయిశ్రీ సేయింగ్ మెయిన్స్ ఓన్లీ అండ్ రిమైనింగ్ ఆల్ సేయింగ్ డిపెండ్స్ ఆన్ ఇంటర్వ్యూ కౌశిక్ రెడ్డి ఓన్లీ ఇంటర్వ్యూ ఓన్లీ మెయిన్స్ కమ్ ఆన్ ఆఫ్ కోర్స్ యు నో వాట్ ఐమ్ సేయింగ్ హియర్ ఇస్ మీకు ఏది క్రూషియల్ అని కాదు జనరల్గా మీ ర్యాంక్ అనేది దేన్ని చూసిస్తారు ఆప్షనల్ చూసిస్తారా ఆప్షనల్ మార్క్స్ చూసిస్తారా మీకు ఫస్ట్ ర్యాంక్ సెకండ్ ర్యాంక్ సమ్ 100 ర్యాంక్ 200 ర్యాంక్స్ ఎలా ఇస్తారండి ఇంటర్వ్యూ అజయ్ ఓకే ఓన్లీ ఇంటర్వ్యూ నో ప్రిలిమ్స్ మార్క్స్ ఇస్తారా ర్యాంక్ టోటల్ మార్క్స్ మీన్స్ ప్రిలిమ్స్ మెయిన్స్ ఇంటర్వ్యూ ఆల్ రైట్ మీలో కొందరికి అసలు ఎగ్జామ్లో ర్యాంకింగ్ ఎలా డిసైడ్ చేస్తారో ఒకటి తెలియదు కదా దట్స్ ఫైన్ నో ప్రాబ్లం ఇన్ ద బిగినింగ్ ఎవ్రీవన్ కమ్ టు నో ఎవ్రీథింగ్ ఇక్కడికి వచ్చాక బిగినింగ్లో అన్ని నేర్చుకోవాల్సిందే అండి బిగినింగ్లో వచ్చాక మీకు ఎంత క్యూరియాసిటీ ఉంటే అంత బాగా మీరు కొత్త విషయాలు నేర్చుకుంటారు సో ఇక్కడ ఒక ఎగ్జామ్ క్లియర్ చేయాలంటే ఫస్ట్ ఆఫ్ ఆల్ దాని స్కీమ్ మనకు ప్రాపర్గా తెలియాలి ఆ ఎగ్జామ్ ఎలా కండక్ట్ చేస్తారు ఇందులో డిస్క్రిప్టివ్ ఎక్కడ ఉంటుంది ఆబ్జెక్టివ్ టైప్ క్వశ్చన్స్ ఎక్కడ ఉంటాయి వైవా డైరెక్ట్గా ఎస్ ఇంటర్వ్యూ ఎక్కడ ఉంటుంది దాని లొకేషన్ ఏంటి ఇవన్నీ తెలిసి ఉండాలి ఇవన్నీ తెలియకుండా మనము సింపుల్గా నేను ఐఏఎస్ ప్రిపేర్ అవుతాను బుక్స్ కొనుక్కుంటాను నాలుగు యూట్యూబ్ వీడియోస్ చూస్తాను దట్స్ నాట్ ఇనఫ్ మై డియర్ హియర్ యు నో ఎవ్రీ ఇయర్ మోర్ దాన్ 10 lakhs aspirants are appearing for this exam. Not appearing, just applying. Really, appearing is just only 4 to 5 lakhs. From those 5 lakhs also, just 10,000 aspirants are being cleared, are upgraded for the mains. From mains, out of these 10,000 or 12,000 aspirants, only 2,000 are selected for interview. Only 10,000 to this 2,000. Out of these 2,000, just 700 or 900 aspirants are being selected for top services in the country. They are going to change the country's fate. They are going to impact on the society indirectly and directly. They are going to lead the society through leading the leaders. Political leaders are being led by these bureaucrats in every field. That's why this is called as the steel frame of India. Okay, India ki steel frame entandi, Indian government ki? Yes, bureaucracy. Especially civil services. Civil services lo unna vallu, civil servants, right? Yeah, Mangilal has written something here. Fine. 1, 2, 3, 4 plus essay plus optional plus interview. Right. Elaborated. Of course. Ikkada manamu. మన ర్యాంక్ డిసైడ్ చేసేది మెయిన్స్ అండ్ ఇంటర్వ్యూ మార్క్స్ అండి అవర్ ర్యాంక్ ఈస్ డిసైడెడ్ బై యూపీఎస్సీ త్రూ యువర్ మార్క్స్ ఓకే అవర్ మార్క్స్ ఇన్ మెయిన్స్ అండ్ ఇంటర్వ్యూ సో ప్రిలిమ్స్లో మనం జస్ట్ క్వాలిఫై అయితే చాలు ఇక్కడ మీకు తెలుసో తెలీదో దెర్ ఆర్
thousands of aspirants, they don't clear prelims. First of all, they struggle for clearing prelims itself. They spend 3 years, 4 years also, you know, once they clear prelims, simply they start celebrating, just I cleared prelims, that's it. They don't know how to face the next layer, next stage, because they always, they spend their time on only for prelims, because that was their biggest obstacle. So, వాళ్ళొక్క ఆనందం అంటే ఫిలిమ్స్ క్లియర్ అయింది మెయిన్స్ రాశాను అనే ఆ యొక్క ఫీల్ తోటి వదిలేయాల్సి వస్తుంది. వాళ్ళకి ఇంటర్వ్యూ రాదు. వై? వై? బికాస్ దే డోంట్ ఫోకస్ ఆన్ మెయిన్స్, దే డోంట్ ఫోకస్ ఆన్ ఇంటర్వ్యూ ఆల్సో. మెయిన్స్ క్లియర్ అయినా కానీ ఇంటర్వ్యూకి వెళ్తారు, బట్ దే డోంట్ నో హౌ టు డీల్ విత్ ఇంటర్వ్యూ బోర్డ్. దే డోంట్ నో హౌ టు ఫ్రేమ్ దేర్ ఆన్సర్స్ ప్రాపర్లీ అకార్డింగ్ టు యూపీఎస్సీ రిక్వైర్మెంట్స్. మనం అనుకుంటాం, ఏ ఇవన్నీ టైం వేస్ట్, విషయాలు తెలుసుకోవడం ఏంటి, మనం చక్కగా యూట్యూబ్లో చూద్దాము, లేకపోతే బుక్స్ తీసుకొని చదివేద్దాము, యాక్షన్, చదువు చదువు చదువు. మై డియర్, స్పీడ్ ఇస్ ఇంపార్టెంట్, బట్ అట్ ద సేమ్ టైమ్ ద డైరెక్షన్ ఇస్ మోర్ ఇంపార్టెంట్. ద డైరెక్షన్ ఇస్ మోర్ ఇంపార్టెంట్. ఇఫ్ యూ డోంట్ హ్యావ్ ప్రాపర్ డైరెక్షన్, వాట్స్ ద యూస్ ఆఫ్ దిస్ మెయింటైనింగ్ స్పీడ్? నువ్వు ఎంత స్పీడ్గానే వెళ్ళండి, ఇఫ్ ఇట్ ఈస్ రాంగ్ వే, వాట్స్ ద యూస్? వేస్ట్ కదా. ఇప్పుడు మీరు బెంగళూరు వెళ్ళాలనుకొని బయలుదేరారు, కానీ తెలియకుండా మీరు మ్యాప్ చూసుకోవట్లేదు, మ్యాప్ చూసుకుంటే కూడా టైం వేస్ట్ అనుకొని ఫాస్ట్గా వెళ్ళిపోతున్నారు. ఎటు వెళ్తారు? ఎటో వెళ్తున్నారు, చెన్నై సైడో, మన బాంబే సైడో. బెంగళూరు వెళ్ళాలి మీరు. సేమ్ వే మీరు మధ్యలో ఆగి ఒకసారి ఆలోచించండి, వేర్ యు ఆర్ గోయింగ్, వాట్ యు ఆర్ డూయింగ్, ఈజ్ ఇట్ ఇనఫ్, ఆమ్ ఐ కాంపిటేటివ్ టు ద అదర్ ఆస్పిరెంట్స్. నేను మిగిలిన అంటే ఈ ఆస్పిరెంట్స్ కి కాంపిటేటర్ గా ఉన్నానా లేదా, ఓకే, ఇవన్నీ మీరు ఒకసారి ఆలోచించండి. ఒక 10 డేస్, ఒక 5 డేస్ ఒక్కసారి ఆగి చూడండి. ఏదో బ్లైండ్ గా గుడ్డే చేలో పడ్డట్టుగా ఉంటుంది కదా, దొరికిందల్లా తినుకుంటూ వెళ్తూ ఉంటాయంట, అలా మీరు ఉండకూడదు. ఓకే, సో ఒక్కసారి ఆపండి, ఒక్కసారి ఆపేసి చూడండి అసలు వాట్ ఐ డిడ్. ఇది ఐఎమ్ టెలింగ్ అబౌట్ ద సీనియర్స్ హూ ఆల్రెడీ గివెన్ అటెంప్ట్స్ అండ్ tasted the failure. In UPSC, you know, you have to be ready to face worst situations. Don't see, don't treat yourself that you are, UPSC is ready to give you everything just because you are coming, you are something else, you came from celestial areas. No. మీరు ఎక్కడ ఆకాశంలో ఉండి వచ్చేసారు, వెంటనే యూపీఎస్సీ మీకు ఇవ్వబోతుంది, నేను కారణ జన్ముని మనం చాలా అనుకుంటాం, బట్ దట్ ఇస్ నాట్ కేస్ హియర్. యూపీఎస్సీ అలా అనుకున్న వాళ్ళందరికీ కూడా డౌన్ చేసి చూపిస్తుందండి. ఓకేనా? వాళ్ళందరికీ రియాలిటీ వచ్చేంత వరకు ఎస్, మంచిగా మీరు నేర్చుకోండి బిడ్డ అని చెప్పేసి ఉంచుద్ది. అలాగే మీరు హంబుల్గా ఉండండి. ఓకే, ఎక్కడ కూడా ఓవర్ కాన్ఫిడెంట్గా ఉండకండి. రైట్, మీరు ఎంత ఓవర్ కాన్ఫిడెంట్గా ఉంటే, ఎస్ ఐ క్యాన్ అనుకుంటే, మీ హార్డ్ వర్క్లో చూపించండి, యూపీఎస్సీకి కావలసిన స్కిల్స్లో చూపించండి. యూపీఎస్సీకి ఏవైతే క్వాలిటీస్ ఉంటాయో ఆ స్కిల్స్ మీరు డెవలప్ చేసుకోండి. అవి చేసుకోకుండా జస్ట్ ఊరికే నేను చదివేస్తాను, పర్లేదు, నేను ఎగ్జామ్ మెయిన్స్ ఈజీగా క్లియర్ అయిపోద్ది, నేను రాష్ట్ర కథం అయిపోద్ది, ఒక్క ప్రిలిమ్సే ఆపుతుంది, లేకపోతే మెయిన్స్ అయిపోద్ది, అసలు ఇంటర్వ్యూకి వెళ్తే నా కథం, నేను ఇంటర్వ్యూకి వెళ్ళడమే ఆలస్యం, డెఫినెట్గా నేను మస్తు మాట్లాడుతూ ఇక్కడ ఫ్రెండ్స్తో, ఇట్ డజంట్ హ్యాపెన్. తెలుసా, అలా జరగదండి. ఓకే, మనం ఒకటి అనుకుంటాం, జరిగేది ఒకటి ఉంటుంది. ప్రతిదానికి వి నీడ్ ప్రాక్టీస్. ఓకే, ప్రతిదానికి మనము ఒక ప్రాక్టీస్ అనేది ఉండాలి. ఫైన్, మనం ప్రాక్టీస్ చేయకుండా డైరెక్ట్ గా మెయిన్స్కి వెళ్ళామనుకోండి, జస్ట్ వీఆర్ ఫోకసింగ్ ఆన్ దిస్ 75 డేస్ మెంటర్షిప్ ప్రోగ్రామ్, వీఆర్ గోయింగ్ టు ఫోకస్ ఆన్ స్ట్రాటజీస్ ఫర్ యూపీఎస్సీ, హౌ టు స్టార్ట్ ద ప్రిపరేషన్. బిగినర్ అయితే మీకు హౌ టు స్టార్ట్ ద ప్రిపరేషన్ అనేది తెలుస్తుంది మొత్తం. అసలు సివిల్ సర్వీసెస్కి ఎట్లా ప్రిపేర్ కావాలి, వాట్ కైండ్ ఆఫ్ మిస్టేక్స్ జనరల్లీ అన్ ఆస్పిరెంట్ కమిట్స్, జనరల్గా ఆస్పిరెంట్స్ ఎటువంటి మిస్టేక్స్ చేస్తారు, మీరు ఎక్కడ ఏ విధంగా ఉండాలి, ఇలాంటివన్నీ కూడా మీకు ఒక ఒక సీనియర్, మీ వెనుక ఒక పెద్ద ఎక్స్పీరియన్స్డ్, మీ పెద్దవాళ్ళు ఎవరైనా ఉండి గైడ్ చేస్తే ఎలా ఉంటుంది, అటువంటి ప్రోగ్రామ్ ఇది. ఐ హ్యావ్ సీన్ మెనీ ఆఫ్ టాపర్స్. ఆ టాపర్స్లో ఉన్న లక్షణాలు ఏంటండి అంటే, ఒక సైడు వాళ్ళకి బ్యాక్గ్రౌండ్లో ఎవరో గైడ్ చేసిన వాళ్ళు ఉంటారండి, ఎవరో ఐఏఎస్ ఆఫీసరా, లేక ఐఏఎస్ ప్రిపేర్ అయ్యి మిస్ అయిన వాళ్ళ,
నాలాగా ఏవైనా ఎక్స్పీరియన్స్డ్గా ఉండి పక్కన ఉండి, ఇప్పుడు నా రిలేటివ్స్తో దగ్గర వాళ్ళు ఉన్నారనుకోండి, నాకు నిజంగానే వాళ్ళపైన ఒక మంచి ఇంట్రెస్టింగ్ ఉంది, చలో వాళ్ళు ఐఏఎస్ అవుతే బాగుంటుంది అని అలా పర్సనల్గా నేను కేర్ తీసుకొని గైడ్ చేస్తే డెఫినెట్గా వాళ్ళలో ఫైర్ ఉండి ఇంట్రెస్ట్ ఉంటే దే కెన్ మేక్ ఇట్. అదొక ఒక వైపు. ఇంకొక వైపు, ఎటువంటి బ్యాక్గ్రౌండ్ సపోర్ట్ లేకుండా సొంతంగా కష్టపడుతూ 1, 2, 3, 4 అటెంప్ట్లు ఇచ్చుకుంటూ నేర్చుకోవడం. అటెంప్ట్స్ అంటే లెర్నింగ్ బై డూయింగ్. అటెంప్ట్స్ ఇస్తూ నేర్చుకుంటూ 1, 2, 3 అటెంప్ట్స్ తర్వాత అప్పుడు ఇది కాదు, ఇది ఓకే, మనం ఇంగ్లీష్లో ఎలా రాయాలి, ఓకే మన సెంటెన్సెస్ ఎలా ఉండాలి, ఓకే ఈ బుక్స్ చదవకూడదు, ఈ బుక్స్ చదవాలి, సొంతంగా నేర్చుకొని 4-5 అటెంప్ట్స్ తర్వాత ఐఏఎస్ కొట్టేవాళ్ళు ఉన్నారు. డెఫినెట్గా ఓన్లీ ఈ రెండు ఏమంటారు వాటిని కేటగిరీస్ వాళ్ళే ఉంటారు. ఇక మీకిన్న వాళ్ళు ఎవరైనా ఉంటే మేబీ అది ఎగ్జెంప్షనల్, అది ఒక రేర్ కేసెస్. మనం జనరల్ టెండెన్సీ తోటి వెళ్ళాలి. ఎప్పుడు కూడా ఎక్స్ట్రాడినరీ వాళ్ళని మనం ఇన్స్పిరేషన్ తీసుకోదు, అంటే ఎక్సెప్షనల్ కేసెస్ ఉంటాయి, వాళ్ళని మనం ఇన్స్పిరేషన్ తీసుకొని అలా అవుతాం. జనరల్ టెండెన్సీలో మామూలు స్థాయి నుండి వచ్చిన వాళ్ళు ఏవైతే ఏ విధంగా అయితే ఉంటారో వాళ్ళ నుండే తీసుకోండి మీరు. ఓకే, నేను 2-3 ఇంటర్వ్యూస్ చెప్తాను మామూలుగా. ఓకే, మనకు ఒక టాపర్ ఉండే మన దగ్గర, ఆ టాపర్ని కలిసినప్పుడు అడిగాను, జస్ట్ విత్ వన్ మెయిన్స్ అటెంప్ట్ హౌ యూ కుడ్ క్లియర్ దిస్ ఎగ్జామ్. ఫస్ట్ అటెంప్ట్ మెయిన్స్, షీ క్లియర్ దిస్ ఎగ్జామ్. సో అదే క్లాస్లో ఉన్న ఇంకొక 200 మంది ఉన్నారండి, సేమ్ కోచింగ్ తీసుకున్నారు ఢిల్లీలో టాప్ ఇన్స్టిట్యూట్స్లో. ఆమె క్లాస్లోనే కూర్చున్న వాళ్ళు ఉన్నారు, ఆమెతో పాటే నోట్స్ రాశారు, ఆమెతో పాటే సేమ్ క్లాస్ విన్నారు, సేమ్ బుక్స్ కూడా చదివారు. బట్ షీ క్లియర్ ది ఎగ్జామ్, షీ గాట్ 22nd ర్యాంక్, జస్ట్ సింగిల్ మెయిన్స్. ద అదర్ సైడ్, దెర్ ఆర్ మెనీ స్టూడెంట్స్ సిట్టింగ్ ఇన్ ద సేమ్ క్లాస్ రీడింగ్ సేమ్ బుక్స్. సేమ్ బుక్స్ సేమ్ క్లాస్లో కూర్చున్నా కానీ వాళ్ళు క్లియర్ చేయలేకపోయారు. ఎందుకు? యా, నేను అడిగినప్పుడు ఐ గాట్ సమ్ ఇన్పుట్స్. ఇలా కొన్ని 100 మంది, 1000 మందిని ఐ ఇంటర్వ్యూడ్. నేను చాలా మందిని ఇలాంటి నా స్టూడెంట్స్ని, ఇది ఇంకా నాతో పాటు ప్రిపేర్ అయిన వాళ్ళు, నా జూనియర్స్, సీనియర్స్, వీళ్ళందరి ఎక్స్పీరియన్సెస్ కూడా పోలడు ఉన్నాయి. ఎవరు ఎందుకు క్లియర్ చేశారు, వాళ్ళ వెనుక ఉన్న సపోర్ట్ సిస్టమ్ ఏంటి, అది మీరు తెలుసుకోవాలి. మనం అనుకుంటాము క్లాస్లో కూర్చున్నాం ఇద్దరం సేమ్ అనుకుంటాం, బట్ ద సేమ్ క్లాస్ వింటున్న అందరికీ సేమ్ రూపంలో సేమ్ ఇన్ఫర్మేషన్ సేమ్ ఒకే ఐడియాలజీతో కన్వే కాదండి. ఓకే, ఒక ఫ్యాకల్టీ ఈ సిస్టమ్ ఇది ఉంటే మంచిది అన్నాడు అనుకోండి, ఒక్కొక్కరు ఒక్కొక్క రకంగా దాని రీజన్స్ తీసుకుంటారు, దాన్ని ఏ విధంగా అప్లై చేయాలనేది ఎవరికి వారు సపరేట్గా తీసుకుంటారు. దో ద ఫ్యాకల్టీ టీచర్స్ ద సేమ్ టాపిక్ సేమ్ వే, బట్ ద స్టూడెంట్స్ డెఫినెట్లీ టేక్ దేర్ ఓన్ వే. అది ఎప్పుడు అంటే వాళ్ళకి ముందే ఐడియా ఉన్నప్పుడు, వాళ్ళకి ముందే ఎలా రిసీవ్ చేసుకోవాలి, యూపీఎస్సీ ఏం అడుగుతుందో వాళ్ళకి ముందే తెలిసినప్పుడు దాని తగ్గట్టుగా. ఇప్పుడు చూడండి, వర్షం అనేది అందరికీ సేమ్, యునో వర్షం అనేది అందరికీ సేమ్ పడుద్ది కదా. మరి కొన్ని ఇళ్లలో ఉన్న వాళ్ళు చక్కగా దాన్ని ఓకేలే వర్షం మంచిగా పడుతుంది అని ఊరుకుంటారు, బట్ మిగిలిన వాళ్ళు కొందరు ఏం చేస్తారు, ఆ వర్షపు నీటిని స్టోర్ చేసుకొని ఓకే జా ఐ విల్ మేక్ యూ మ్యూట్ అదర్వైజ్. కొందరు మాత్రం వర్షపు నీటిని చక్కగా గ్రౌండ్ వాటర్ పంపించుకోవడమా, ట్యాంక్ నింపుకోవడమా, ఓకే ఇంకా వాళ్ళ పర్సనల్ ఇంకేదన్నా స్టోరేజ్ కోసం వాడుకొని దాని నుండి ఎలక్ట్రిసిటీ తీయడమా, వాళ్ళ ఇష్టం ఇంకా. సో వర్షం సేమ్ వస్తుంది కానీ దాన్ని యూజ్ చేసుకునే విధానం వేరు, ఒక్కొక్కరు ఒక్కొక్క రకంగా వాడుకుంటారు. సేమ్ వర్షం సేమ్ రైన్. ఇక్కడ కూడా ఎగ్జామ్లో, సారీ దిస్ క్లాస్ రూమ్లో ఫ్యాకల్టీ సేమ్ చెప్తాడు కానీ వాళ్ళు ఆ టాపిక్ని దేనికి కనెక్ట్ చేసుకోవాలో దాన్ని కనెక్ట్ చేసుకోవాలి. చేసుకోలేదనుకోండి వీళ్ళు చక్కగా వింటారు, నోట్స్ రాసుకుంటారు, వదిలేసి వెళ్ళిపోతారు. అసలు యూపీఎస్సీ ఎటువంటి క్వశ్చన్స్ అడుగుద్ది? అసలు ఎంతమంది మీలో ప్రీవియస్ క్వశ్చన్స్ చూసారండి? ప్రీవియస్ క్వశ్చన్స్, ప్రిలిమ్స్, మెయిన్స్ అండ్ ఇంటర్వ్యూస్, ఈ మూడింటివి చూసిన వాళ్ళు ఎవరైనా ఉన్నారు ఇందులో? జస్ట్ రైట్ ఇట్ ఎస్ ఇఫ్ యూ హ్యావ్ అట్లీస్ట్ రెడ్ వన్స్ ప్రీవియస్ క్వశ్చన్స్ ఆఫ్ జిఎస్ అండ్ యువర్ ఆప్షనల్ అండ్ ప్రిలిమ్స్ అండ్ ఇంటర్వ్యూ క్వశ్చన్స్.
Right. Good. Fine. ఎంతమంది చూసారు అంతేనా యశస్విని? మీకు ఆ ప్రీవియస్ క్వశ్చన్స్ చూస్తూ అలాగే సిలబస్ కూడా చూడాలండి. ఓకే, సిలబస్ చూస్తూ ప్రీవియస్ క్వశ్చన్స్ చూడాలి, ప్రీవియస్ క్వశ్చన్స్ చూస్తూ సిలబస్ చూడాలి. అండ్ చూడమంటే జస్ట్ చూడడం కాదు, ఇట్ టేక్స్ ఒక్కొక్కసారి ఈ ప్రీవియస్ క్వశ్చన్స్ చూడడానికి కొన్ని సంవత్సరాలు పట్టుద్ది. మీకు తెలుసో తెలీదు, ఎంత టైం పట్టుద్ది మీకు? 1 డే, 2 డేస్, 5 డేస్? డెఫినెట్గా ఇట్ టేక్స్ సమ్ ఇయర్స్. ఎందుకు ఇయర్స్ అన్నానంటే, టు అండర్స్టాండ్ ఇట్ ప్రాపర్లీ ఇట్ టేక్స్ డెఫినెట్లీ ఇయర్స్. జస్ట్ ప్రీవియస్ క్వశ్చన్స్ చూడగానే మీకు డైరెక్ట్గా ఇలాంటి క్వశ్చన్స్ అడుగుతుంది యూపీఎస్సీ ఇచ్చేలో, ఇది రాదు. మీకు ఎన్నో రకాల డాట్స్ అన్నీ కనెక్ట్ చేయాలి, మీకున్న కరెంట్ అఫేర్స్ నాలెడ్జ్, మీకున్న ఇతర సబ్జెక్టు నాలెడ్జ్, ప్లస్ మీకున్న ఇది టాపర్స్ ఇంటర్వ్యూస్ నాలెడ్జ్, ఇవన్నీ డాట్స్ అన్ని కనెక్ట్ చేస్తూ అప్పుడు ఆలోచించాల్సి వస్తుంది. అప్పుడు మీకు అనిపిస్తుంది, ఎస్ ఈ క్వశ్చన్ ఇలా అడిగాడు, ఎందుకు అడిగాడు, ఆ ఇయర్లో ఈ ఇష్యూ న్యూస్లో ఉంది, ఈ ఇయర్లో ఈ ఇష్యూ న్యూస్లో ఉంది కాబట్టి ఈ క్వశ్చన్ అడిగాడు. సో మనకు అలాంటిదే న్యూస్ పేపర్ చదువుతున్నప్పుడు ఏం జరుగుద్ది, ఎస్ ఈ రోజు న్యూస్ ఇలా వచ్చిందంటే డెఫినెట్గా మీరు క్వశ్చన్స్ ని న్యూస్ పేపర్ నుండి జనరేట్ చేయాలి, మీరు క్వశ్చన్స్ ని మీ యొక్క సబ్జెక్ట్ చదువుతున్నప్పుడు ఆ సబ్జెక్ట్ నుండి జనరేట్ చేయాలి. అర్థమవుతుందా? యు హ్యావ్ టు జనరేట్ ద ప్రిలిమ్స్ క్వశ్చన్స్, మెయిన్స్ క్వశ్చన్స్ అండ్ ఇంటర్వ్యూ క్వశ్చన్స్ డ్యూరింగ్ యువర్ ప్రిపరేషన్ ఇట్ సెల్ఫ్. మీరు మీ రూమ్లో ఉంటారు, చదువుతుంటారు సబ్జెక్ట్ ని, అప్పుడే మీరు మీ యొక్క ఈ క్వశ్చన్స్ ని గెస్ చేయాలండి. మీరు క్వశ్చన్స్ గెస్ చేసే కెపాసిటీ వచ్చిందనుకోండి, డెఫినెట్ గా యు ఆర్ ఆన్ ట్రాక్. లేదనుకుంటే స్టిల్ యు ఆర్ అవుట్ ఆఫ్ ద ఫీల్డ్. ఎస్ హేమంత్, కాంటెంపరీ ఇష్యూస్ లో వస్తూ ఉంటాయి, బట్ దే కనెక్ట్ ఇట్ విత్ స్టాటిక్. ఈవెన్ ఇఫ్ దే డోంట్ ఆస్క్ యూ టు కనెక్ట్ ఇట్ విత్ ద స్టాటిక్ ఆల్సో, యు హ్యావ్ టు కనెక్ట్ ఇట్. ఫర్ ఎగ్జాంపుల్, లేటెస్ట్ గా మీకు సమ్ స్పీకర్ ఇష్యూ లేక గవర్నర్ రోల్ పైన క్వశ్చన్ వచ్చిందండి, అది లేటెస్ట్ ఎక్కడో క్రైసిస్ ఉంది. So you have to connect it with the static information from our constitution, our whatever the book Lakshmikant we read generally. You have to collect the articles related to governor and you have to write it, you have to explain, and you have to see if you of those committees which gave some recommendations regarding this governor's role, what kind of restrictions we have to impose on governor. సో మీరు ఆ స్టాటిక్ పోర్షన్ తీసుకొచ్చి ఇక్కడ కనెక్ట్ చేసి డిస్కస్ చేయాలి, లేటెస్ట్ ఇష్యూస్ ఉంటే. అంతేకాని జస్ట్ నేను మామూలుగా కరెంట్ అఫేర్స్ అంటే కరెంట్ అఫేర్స్లోనే రాసేస్తానంటే కాదు. ఇఫ్ యు రైట్ ఈవెన్ హిస్టరీలో కూడా మీరు కరెంట్ అఫేర్స్ లేక లేటెస్ట్ నాలెడ్జ్ని మీరు ఇంక్లూడ్ చేయొచ్చు. ఏదైనా కల్చర్ రిలేటెడ్ ఆర్ట్ అండ్ కల్చర్ క్వశ్చన్స్ వస్తాయండి, ఆర్ట్ అండ్ కల్చర్ క్వశ్చన్స్ వచ్చినప్పుడు ఆ క్వశ్చన్స్కి ఆన్సర్ చేసేటప్పుడు మీరు కరెంట్ అఫేర్స్ కూడా మీరు లింక్ చేయవచ్చు. అర్థమైందా? మీరు క్లాస్లో అందరూ ఏదో అంటారు కదా, మనకు క్లాస్లో అందరూ కూడా సేమ్ క్లాస్ వింటారు, సేమ్ బుక్ చదువుతారు, సేమ్ మెటీరియల్, సేమ్ హోటల్స్లలో తింటారు. ఇప్పుడు ఢిల్లీలో అయితే సేమ్ తిరుగుతూ అదే రోడ్ల మీద తిరుగుతారు, కానీ కొందరు టాపర్స్ అవుతారు, కొందరు అక్కడనే ఏడుస్తూ కూర్చుంటారు, అబ్బా నేను ఇంటికి ఎలా వెళ్ళాలి అని ఢిల్లీలో. రైట్, యా వి హావ్ సీన్ హండ్రెడ్స్ ఆఫ్ దిస్ ఫెయిల్యూర్ స్టోరీస్ అండ్ దేర్ వాళ్ళు ఓపెన్గా ఏడుస్తున్న రోజులు, డిప్రెషన్కి వెళ్ళిపోయి రిజల్ట్ వచ్చిన తర్వాత 3-4 డేస్ స్విచ్ ఆఫ్, వెళ్ళి ఫ్రెండ్స్ వెళ్ళి ఓదార్చడం, ఏదో ప్రోగ్రామ్ జరుగుతూ ఉంటాయి. మీకు తెలుసో తెలీదో సక్సెస్, రిజల్ట్ వచ్చిన రోజున సక్సెస్ చూసి మనందరం చప్పట్లు కొడుతూ ఉన్నప్పుడే ఏడ్చుకుంటూ పక్కన ఎక్కడో పక్క రూమ్లోనే ఇంకొకరు ఉంటారండి, కొన్ని వందల మంది వేల మంది ఏడుస్తూ ఉంటారు. సర్వీస్ మిస్ అయింది అని చెప్పేసి ఇప్పటికీ ఆఫ్టర్ యునో దే లెఫ్ట్ ద ఫీల్డ్ ఆఫ్టర్ 10 ఇయర్స్ స్టిల్ ఇప్పటికీ కూడా మా ఫ్రెండ్స్ కొందరు అంటారు, రవి అసలు ఆ రిజల్ట్ వచ్చిన రోజు చూస్తే స్టిల్ వి ఫీల్ పెయిన్ఫుల్, పెయిన్ ఇంకా ఫీల్ అవుతున్నా మేము, మేము ఫెయిల్ అయ్యామని. సో పట్టనేకూడదండి, పట్టినమంటే ఇక వదలనేకూడదు. ఓకేనా? మనము ఒకసారి డిసైడ్ అయ్యామంటే జస్ట్ గివ్ ద బెస్ట్, దాట్స్ ఇట్, వదిలిపెట్టొద్దు.
మనం వదిలిపెట్టదు అటెంప్ట్స్ అయిపోవాలి తప్ప అంత సీరియస్ కూర్చోవాలి అంత డెడికేషన్ చూపించాలి డెఫినెట్ గా యు విల్ బి ఆన్ టాప్ జస్ లక్ ఫ్యాక్టర్ ఉంటుంది ఐ విల్ డిస్కస్ దెమ్ ఆల్ మనం ఇక్కడ ఎందుకు చెప్పానంటే ఇక్కడ క్లాస్ లో కూర్చున్న అందరూ సేమ్ కాదు మనము ఈక్వాలిటీ బిఫోర్ లా అంటాం కదా లా ముందు ఈక్వాలిటీ అంటాం కానీ ఇక్కడ క్లాస్ లో కూర్చున్న అందరూ ఈక్వల్ కాదు బికాస్ వీఆర్ డిజైన్డ్ దిస్ సొసైటీ అండ్ ద నేచర్ ఇట్ సెల్ఫ్ డిజైన్డ్ ఇన్ ఈక్వాలిటీ మీకు తెలుసో తెలీదో ఎందుకు మరి అందరు ఈక్వాలిటీ ఇప్పుడు నేచర్ లోనే ఈక్వాలిటీ లేదు తెలుసా మీకు ఎవ్రీ యానిమల్ ఈజ్ నాట్ ఈక్వల్ టు అదర్ యానిమల్ ఇట్ హ్యాస్ ఇట్స్ ఓన్ పొటెన్షియల్ ఇట్ హ్యాస్ ఇట్స్ ఓన్ లిమిటేషన్స్ రైట్ యా కాబట్టి క్లాస్ లో కూర్చున్న వాళ్ళలో ఎవరికైతే ముందస్తు ఐడియా ఉంటుందో ఎవరైతే స్ట్రాటజిక్ గా కూర్చొని ప్రతి సెంటెన్స్ ని ప్రతి చాప్టర్ ని రివైజ్ చేసుకుంటూ ఆన్సర్స్ రాస్తారో వెంట వెంటనే కొన్ని వందల ఆన్సర్స్ ప్రాక్టీస్ చేసి ఉంటారు దేల్ బి ఆన్ టాప్ ఒక రోజు కాకపోయినా రెండో రోజు వాళ్ళు ఖచ్చితంగా టాప్ లో ఉంటారు బట్ మనం ఏం చేస్తాం క్లాస్ వింటాం నోట్స్ పక్క వారేస్తాం చలో ప్రపంచం మొత్తం మనదే కొందరేమో ఇంకా సార్ నేను బుక్స్ చదవాలి బుక్స్ చదవాలి ఇంకా బుక్స్ కొనాలి చదవాలి బిఫోర్ బికమింగ్ కలెక్టర్ వీఆర్ యునో బికమింగ్ కలెక్టర్ కలెక్టర్ ఆఫ్ బుక్స్ మెటీరియల్స్ రూమ్ నిండా లైబ్రరీ షోకేస్ చేసి బిల్డప్ ఇవ్వడం అవుతుంది బి ప్రాక్టికల్ యూపీఎస్సీ డజంట్ యునో యూపీఎస్సీ డజంట్ ఆస్క్ యూ టు బై దోస్ బుక్స్ ఆల్ ఇన్ ద మార్కెట్ జస్ట్ బై ద రిక్వైర్డ్ బుక్స్ రైట్ మీకు ఏ బుక్స్ అవసరమో ఏ బుక్స్ అవసరం లేదో ఏ ఇన్ఫర్మేషన్ అవసరమో ఏ ఇన్ఫర్మేషన్ అవసరం లేదో ఇవన్నీ కూడా తెలియాలి ఉత్త బ్లైండ్ గా హార్డ్ వర్క్ చేయకూడదు స్మార్ట్ వర్క్ చేయండి ఆ స్మార్ట్ వర్క్ చేస్తే విత్ ఇన్ 1.5 ఇయర్ లో యూ కెన్ క్లియర్ దిస్ ఎగ్జామ్ 1.5 ఇయర్ అన్నాను యాక్చువల్గా 2 ఇయర్స్ పట్టుద్ది 1 ఇయర్ కోచింగ్ 1 ఇయర్ ఎగ్జామ్ ప్రాసెస్ బట్ ఇఫ్ యు ఆర్ సీనియర్ అంటే సీనియర్ కాకపోయినా పర్లేదు సీరియస్ ఇనఫ్ ఏదో నేను సీనియర్ గా ఒక 10 ఏళ్ళు చదివి ఉండాలని అవసరం లేదు సీరియస్ గా ఉండి ఒక 1.5 ఇయర్ మీరు స్పెండ్ చేయండి యూ కెన్ డెఫినెట్లీ బికమ్ టాప్ ఎస్ దేర్ ఆర్ ప్లెంటీ ఆఫ్ ఎగ్జాంపుల్స్ మనకు చాలా ఎగ్జాంపుల్స్ ఉన్నాయండి రైట్ ఫైన్ ఒక్కసారి లెట్ అస్ సీ హూ ఇస్ దిస్ హేమంత్ ఈస్ ఆస్కింగ్ సార్ ఈజ్ ఇట్ నెసెసరీ టు రైట్ డైలీ ఆన్సర్స్ ఆన్ ఎడిటోరియల్స్ డైలీ ఆన్సర్స్ ఆన్ ఎడిటోరియల్స్ ఐ డోంట్ గెట్ ఇట్ You don't need to write answers on editorials. You know, prati daily vachina pratidi meeku oka question ga ankovudu. Konni political editorials untayi. We don't need to read them even. Political politics related editorials vaste odilendi simple ga. Namaste. Time save ayindi. Enjoy. Okay, daanundi oka question generate avutunda ledha manaku bureaucratic ga. Okay, idi meer guess cheyali. ఇది గెస్ట్ చేయకుండా సింపుల్ గా పొలిటికల్ న్యూస్ ఆని న్యూస్ హిందూ అన్నారు కదా అని చెప్పేసి ద హిందూ న్యూస్ మొత్తం చదవడం కాదు మనం ఈ 75 డేస్ మెంటర్షిప్ ప్రోగ్రామ్ లో వీఆర్ గోయింగ్ టు గివ్ యూ ద బ్యాక్ అండ్ సపోర్ట్ నేను చెప్పాను కదా ఎవరికైతే ఒక క్లాస్ రూమ్ కోచింగ్ లో కూర్చుంటే ఏం రిసీవ్ చేసుకోవాలి ఎలా యూటిలైజ్ చేసుకోవాలి టైం ని ఎలా ప్రిపేర్ కావాలి అనేది ముందే తెలుసుంటుందో వాళ్ళకంటే గైడెన్స్ ఉంది నేను అడిగిన ఆ స్టూడెంట్ కి background lo ips wala father so he gave support he gave guidance ala andarki background lo ias untarandi ala andarki background lo ias prepare ayina vallu untara kondarkaithe background lo ias ante teliyina vallu untaru ante group 1 ku civil services ki teda teliyina valle ekku untaru meer adagandi mee chuttunna evvaraina mee chuttunna vallu job lu chestunna teachers kuda adagandi group 1 ante ias ena adagandi definitely ga vallu yes avunu ani cheppesi yeah ఘంటాపదంగా చెప్తారు సో అలాంటి వాళ్ళు మన చుట్టూ ఉన్నప్పుడు మనకు అవేర్నెస్ ఎక్కడ నుండి దొరుకుద్ది ఓకే వీఆర్ డిపెండింగ్ ఆన్ యూట్యూబ్ ఇఫ్ యు డిపెండ్ ఆన్ యూట్యూబ్ ఆల్సో దేర్ ఆర్ వీడియోస్ మేడ్ బై యునో ఈవెన్ ఆఫీస్ బాయ్స్ ఇన్ సమ్ ఇన్స్టిట్యూషన్స్ మీకు తెలుసా కొన్ని ఇన్స్టిట్యూషన్స్ లో ఆఫీస్ బాయ్లు చూసి చూసి వాళ్ళే ఒక ఐఏఎస్ కోచింగ్ సంబంధించిన గైడెన్స్ ఇవ్వడం మొదలు పెట్టారు ఐ హావ్ సీన్ ఇన్ ఢిల్లీ మా దగ్గర ఒక ఆఫీస్ బాయ్ ఉండే సార్ ఐఏఎస్ కోచింగ్ అంటే ఇంతే కదా సార్ నేను హిందీలో చెప్పేస్తాను అని చెప్పేసి ఒక వీడియో తయారు చేసి పెట్టేసాడు యూట్యూబ్ లో 1000 మంది ఏమో చూసారు అతను ఏం చెప్పాడు అంటే రోజు అతనికి హ్యాండ్ అవుట్స్ ఇస్తూ ఉంటే అవన్నీ చూస్తూ ఉంటాడు ప్రొఫార్మ్ ఏంటి చూస్తూ ఉంటాడు హిందీలో
అలాంటి వీడియోస్ కనీసం ఒక ఫస్ట్ హ్యాండ్ ఇన్ఫర్మేషన్ కూడా లేని వాళ్ళు, కనీసం పర్సనల్ గా ఎక్స్పీరియన్స్ కూడా లేని వాళ్ళ వీడియోస్ చూసి మీరు బ్లైండ్ గా ఓకే జస్ట్ మీరు ఆ బుక్స్ అని కొని చదవచ్చు. ఓకే, వాట్ అబౌట్ టాపర్స్ సార్? ఎస్, టాపర్స్ ఇవి కూడా 100% బ్లైండ్ గా ఫాలో కాకూడదు. ఎందుకంటే టాపర్ ఈజ్ ఎ డిఫరెంట్ పర్సన్ ఫ్రమ్ ఎ డిఫరెంట్ అట్మాస్ఫియర్, ఎ డిఫరెంట్ లొకాలిటీ. అతను బీటెక్ ఐఐటీలో చదువుకుంటాడు, అతని బ్యాక్గ్రౌండ్ వేరే, అతని సబ్జెక్ట్ వేరే. ఓకే, అతనికి ఆల్రెడీ హిస్టరీ బాగా వచ్చి ఉంటుంది, అతను హిస్టరీ చదవకపోవచ్చు. అతనికి ఇది మన ఇంగ్లీష్ లాంగ్వేజ్ స్కిల్స్ సూపర్గా ఉంటాయి, చిన్నప్పటి నుండి అతను కాన్వెంట్లో చదివి ఉండొచ్చు, అతనికి ఆ ఇంగ్లీష్ బాగా వచ్చు కాబట్టి అతని లాంగ్వేజ్ ఎఫెక్టివ్గా ఉండడం ద్వారా అతను రాసిన ఆన్సర్ ఇంకా బాగుండొచ్చు. డైరెక్ట్గా మీరు అతడు తీసుకున్న ఆప్షన్ తీసేసుకొని నేను కూడా అతనిలాగా వెళ్ళిపోతాను అని బ్లైండ్గా ఫాలో కాకూడదు. ఎవరి షూస్ వాళ్ళకే కంఫర్ట్ ఉంటాయి కదా, అలాగే ఇక్కడ కూడా డోంట్ ఫాలో ద టాపర్స్ బ్లైండ్లీ. యా, దిస్ ఇస్ ద క్వశ్చన్ ఆస్క్డ్ లక్ష్మణ్. ఎగ్జాక్ట్లీ ద క్వశ్చన్ వాజ్ రైజ్ జస్ట్ బిఫోర్. లక్ష్మణ్ ఈజ్ ఆస్కింగ్ వాట్స్ ద డిఫరెన్స్ బిట్వీన్ గ్రూప్ వన్స్ అండ్ సివిల్ సర్వీసెస్ ఎగ్జామినేషన్. యా, for that let us conduct a separate session for that. We'll have a special session on this complete doubts session. The doubts can be from 0 to 100% whatever the level of doubts you can ask. For example, what is IAS means also you can ask. Those things you can find it in Google, right? Nowadays everything is available on Google except right time. Fine, anyway. Yeah. చలో, వాట్ డు యు సీ హియర్? స్లైడ్స్. యా, థ్యాంక్ యూ నవీన్. యా, హియర్ if you see this 75 days IAS mentorship, ee 75 days IAS mentorship anedi ela meeku upayoga padutundi anedi nenu cheppabothuna. General ga UPSC ki velle mundu leka vellin tarvata madhyalo chikkukoni em cheyalo teliyani vallaki gatyantram leka iga odileddama IAS ni leka mundukeldama aa crisis lo unna vallaki idi chaala effective ga use avutundi. ప్లస్ సెల్ఫ్ డిసిప్లిన్ కూడా లేని వాళ్ళు, మిస్ అవుతున్న వాళ్ళు ఉంటారు. లేదంటే కంప్లీట్ గా ఉండదు, ఉంటుంది, కంప్లీట్ గా డిసిప్లిన్ లేకుండా ఉండరు. కానీ కొన్ని సిచ్యువేషన్స్ లో వాళ్ళకి తెలియకుండానే టెంప్ట్ అవుతారు. ఒక ఫ్రెండ్ పెళ్లి ఉందంటే వెళ్తారు, లేక ఇంకో ఏదో ఫంక్షన్ ఉందంటే వెళ్తూ ఉంటారు, సినిమా కంటే ఏదో ఇంకేదైనా ఇంట్రెస్టింగ్ ప్రోగ్రామ్ అంటే వెళ్తారు, పార్టీ అంటే. సో ఇటువంటి సిచ్యువేషన్స్ వచ్చినా మీకు పర్సనల్ లైఫ్ లో ప్లస్ ప్రిపరేషన్ లైఫ్ లో ఈ రెండింటి మధ్యలో వచ్చే ఏవైనా క్రైసిసెస్ ఉంటే వీటిని కూడా మనం బ్యాలెన్స్ చేసుకోవడానికి ఏం చేయాలి? మరి కొందరికి ఉంటుందండి క్రైసిస్, ఓకే, ద మీకు కాన్ఫ్లిక్ట్ బిట్వీన్ గర్ల్ ఫ్రెండ్ అండ్ ఫ్రెండ్, గర్ల్ ఫ్రెండ్ అండ్ ప్రిపరేషన్. జస్ డెఫినెట్ గా వీ హ్యావ్ టు యాక్సెప్ట్ ద మోడర్న్ జనరేషన్ ట్రెండ్స్ అండి. మోడర్న్ జనరేషన్ లో ఉన్న మనం డైలీ ఫేస్ చేస్తున్న ప్రాబ్లమ్స్ ని గుర్తించి ఓకే వాటికి తగ్గట్టుగా బిహేవ్ చేయాలి. సో మేము కొందరు స్టూడెంట్స్ దగ్గర నుండి తెలుసుకుంటూ ఉంటాం, వాళ్ళు చెప్పరు బిగినింగ్ లో, వాళ్ళు చెప్పరు దే జాయిన్ ఇన్ కోచింగ్ అండ్ దే సింప్లీ ఆఫ్టర్ ఫినిషింగ్ దేర్ అటెంప్ట్స్ ఆఫ్టర్ గెటింగ్ ఫెయిల్యూర్స్ దే సే సార్ యాక్చువల్లీ నేను మీకు చెప్పలేదు, నేను యాక్చువల్గా ఐ లవ్ వన్ గర్ల్ అండ్ షీ లెఫ్ట్ మీ ఇన్ మిడిల్ లైక్ దాట్, సో నౌ ఐ వాంట్ టు ఫోకస్ ఆన్ గ్రూప్ వన్ ఆర్ షుడ్ ఐ కంటిన్యూ మై ప్రిపరేషన్ ఫర్ సివిల్ సర్వీసెస్. ఇలాంటివి కూడా జరుగుతూ ఉంటాయి. ఓకే, మరి ఏం చేయాలి ఆ టైంలో? ఆ టైంలో ఏం చేయాలి, ఎలా మీరు తిరిగి మీ లైఫ్ ట్రాక్లోకి పెట్టుకోవాలి? ఒక వస్తువు చిన్నగా డ్యామేజ్ అయితే ఏం చేస్తామండి? రిపేర్ చేసుకుంటాం కదా, వాడుకుంటాం కదా. ఎస్, ఇక్కడ కూడా చిన్న చిన్న విషయాలకి మనము లైఫ్ డ్యామేజ్ అయిపోయిందని చెప్పేసి మొత్తాన్ని లైఫ్ను వదిలేసుకుంటాం. యూపీఎస్సీలో ఫెయిల్ అయినంత మాత్రాన, ఫిలిమ్స్లో ఫెయిల్ అయినంత మాత్రాన అదొక ఇమేజ్, అదొక ప్రెస్టేజ్ ఇష్యూ లాగా తీసుకొని ఇంకా లైఫ్ వేస్ట్ నాకు అని చెప్పేసి సూసైడ్లు అటెంప్ట్ చేసే వాళ్ళు ఉంటారు. కొందరేమో అబ్బా 10 లక్షలు పెట్టించాను మా డాడీ తోటి, ఇంటర్ డిగ్రీ అని మొత్తం ఇంటిగ్రేటెడ్ డిగ్రీ చేస్తాను ఐఏఎస్తో, ఇప్పుడు 10 లక్షలు పెట్టించాను నాకేం తెలీదు, నాకేం రాలేదు,
నేను మోసం చేశాను పేరెంట్స్ అని చెప్పి గిల్టీగా కూడా కొందరు కృంగిపోతూ ఉంటారు. ఇలాంటి టైంలో యు నీడ్ ఎ పర్సన్, యు నీడ్ ఎ పాజిటివ్ వైబ్రేషన్ విత్ యూ. మీతో ఒక మెంటర్ ఉండాలి, మీతో ఒక సీనియర్ పర్సన్ ఉండాలి, హూ కెన్ డ్రైవ్ యూ, హూ కెన్ గైడ్ యూ టువర్డ్స్ యువర్ గోల్. మీరు డీవియేట్ అవుతున్నప్పుడు గుర్తించి చెప్పేటట్టు ఉండాలి, మీ క్వాలిటీస్ ఎక్కడున్నాయి, మీరు ఎక్కడున్నారు, మీ ఎక్స్పెక్టేషన్స్ ఎక్కడున్నాయి. మన గోల్స్ ఆకాశంలో ఉంటాయి, మన ప్రిపరేషన్ భూమి మీద కూడా ఉండదు, పాతాళంలో ఉంటాయి. నేను ఐఏఎస్ అయిపోతాను ధీమాగా ఉంటాం, కానీ మనం రోజుకు కనీసం ఒక 7-8 గంటలు కూడా చదవం సీరియస్ గాని అనేది. జస్ట్ లైబ్రరీకి వెళ్ళి స్టడీ హాల్లో వెళ్ళి బుక్స్ పెట్టుకుని కూర్చుంటే చదివినట్టు కాదండి. డోంట్ ప్రిటెండ్ హియర్. ఇఫ్ యు ప్రిటెండ్, జస్ట్ క్విట్ ఇట్ అండ్ గో ఎంజాయ్ ద లైఫ్. ఇక్కడ నటించడం కంటే బయటకు వెళ్ళి లైఫ్ ని చక్కగా ఎంజాయ్ చేయండి, డబ్బులు సంపాదించండి. ఎన్నో ప్రొఫెషన్స్ ఉన్నాయి, యూనో టాప్ లో ఉన్న వాళ్ళు జీవితంలో సొసైటీలో వాళ్ళు చేసిన ఒకే ఒక పని గుర్తుంచుకోండి, వాళ్ళు ఏం చేస్తుంటారో ఆ టైంలో వాళ్ళు దానిపైనే ఫోకస్ చేస్తారు. దే డూ, ఎస్ దే ఫోకస్ ఆన్ ద థింగ్ విచ్ దే వాంట్ టు డూ, దే వాంట్ టు బికమ్. అంతేకాని మనం క్లాస్ అంటే ఆన్లైన్ క్లాస్ పెట్టుకొని మనము టీవీ పక్కన చూస్తూ క్లాస్ పెట్టేస్తాం. మార్నింగ్ చలి అంటే లేవలేకపోతున్నారు, మార్నింగ్ 8 o'clock క్లాస్ కూడా మనము 7:30 రెడీ అయ్యి ఉండలేకపోతున్నాం. వి నీడ్ మోటివేషన్, వి నీడ్ సమ్వన్ ఎల్స్ టు సపోర్ట్ అస్, గైడ్ అస్, పుష్ అస్ ఫార్వర్డ్, రైట్. యు నో ఇన్ ఢిల్లీ, ఢిల్లీలో ఇప్పుడు 3 degrees, 4 degrees అండి. హైదరాబాద్ కానీ తెలంగాణ ఏరియాలో ఎంత ఉంది, కనీసం 15 degrees వస్తుంది కదా, 15 ఉంది కదా. స్టిల్ వీఆర్ నాట్ ఏబుల్ టు వేక్ అప్ ఇన్ ద మార్నింగ్. బట్ దోస్ హు ఆర్ ఇన్ ఢిల్లీ, దే ఆర్ వేకింగ్ ఇన్ ద మార్నింగ్, వేకింగ్ అప్ ఇన్ ద మార్నింగ్ అండ్ అటెండింగ్ క్లాసెస్ ఆల్సో. బట్ మనకేమైంది, వాళ్ళు పొద్దున్న లేచి పనులు చేసుకుంటూ కూడా ఉన్నారు, 5 o'clock, 6 o'clock. బర్నింగ్ డిజైర్ లేదు, మనకు ఆ వెంట ఒక పర్సన్ ఉండి గుర్తు చేసి చెప్పేవాళ్ళు కావాలి. అందుకోసం ఈ యొక్క 75 days, ఓకే, 75 days మీకు యూపీఎస్సీ అంటే మొత్తం కంప్లీట్ పిక్చర్ వచ్చేస్తుంది. యూపీఎస్సీ అంటే ఏంటి, నా ప్రిపరేషన్ ఎలా ఉండాలి ఫ్యూచర్లో అనేది మీకు తెలుస్తుంది. ప్రెజెంట్ ఎలా ఉంది నాది, ఇంకా అప్గ్రేడ్ ఏం చేసుకోవాలి తెలుస్తుంది. ప్రతి సబ్జెక్టు పైన ఒక ఓరియంటేషన్ తెలుస్తుంది, ప్రీవియస్ క్వశ్చన్స్ ఎనాలిసిస్ తెలుస్తాయి. 75 days మీరు డైలీ 3 answers సబ్జెక్ట్ పైన రాస్తారు, 2 answers కరెంట్ అఫేర్స్ పైన రాస్తారు, ఒక 10కి ఎక్కువగా ఎస్ఏలు రాస్తారు. అండ్ ఆల్సో యూ ఫేస్ 5 mock interviews. సి 5 mock interviews, 10 essays అండ్ మోర్ దెన్ 200 questions యూ అటెంప్ట్, ప్లస్ 75 days పర్ఫెక్ట్ డైలీ టైం టేబుల్, సబ్జెక్ట్ టైం టేబుల్ ఫాలో అవుతారు. మీకు తెలుసా 21 days ప్రాపర్గా డే స్కెడ్యూల్ ఫాలో అయితే ఆ తర్వాత ఆ డే స్కెడ్యూల్ అలాగే బయాలజికల్ క్లాక్ కంటిన్యూ అవుద్ది. అలాంటిది 75 days ఇఫ్ యు ఆర్ విత్ us. మీరు కనుక 75 days మాతో ఉన్నారనుకోండి, 75 days లో అనునిత్యం మీరు సివిల్ సర్వీసెస్ ని తలుచుకుంటూ దానిపైన వర్కౌట్ చేస్తే నెక్స్ట్ 1 year, 1.5 year లేక 2 years డెఫినెట్ గా మీరు ఆ ట్రాక్ లో ఉంటారు, మీకు ఆ స్పార్క్ కంటిన్యూ అవుద్ది. అలా మేము చేస్తాం. ఓకే, ఎస్ ఫైన్, లెట్స్ సీ వాట్ ఇస్ దేర్ ఇన్. అఫ్ కోర్స్ యు నో ద బ్రోచర్ యు హావ్ సీన్, రైట్. డైలీ 3 subject answers, 10 marks or 15 marks. ఇక్కడ మనకు ఎన్నో డౌట్స్ వస్తుంటాయి, అవన్నీ కూడా క్లారిఫై అవుతాయండి. ఇంకొకటి, నేను పర్సనల్ గా ఐ కమిటెడ్ మిస్టేక్ వెన్ ఐ గేవ్ మై ఫస్ట్ అటెంప్ట్, ఐ ఓన్లీ ఫోకస్డ్ ఆన్ ప్రిలిమ్స్, ఐ డిడ్ంట్ ఈవెన్ రైట్ 1 single answer ఇన్ మై, ఆఫ్ కోర్స్ బై దట్ పీరియడ్ ఆఫ్ లైఫ్. మై ఫస్ట్ ఆన్సర్ వాజ్ ఇన్ యూపీఎస్సీ మెయిన్స్ ఎగ్జామ్ ఓన్లీ. ఐ ఆల్వేస్ ఫోకస్డ్ ఆన్ ఓన్లీ కలెక్టింగ్ ద ఇన్ఫర్మేషన్, కలెక్టింగ్, క్రామింగ్ ద ఇన్ఫర్మేషన్. I used to think, yes, we need to read a lot. There are plenty of, you know, books and information. How to beat the seniors. But you know one thing. It never ends. It will never end. అది ఎప్పటికీ ఎండ్ కాదండి. బుక్స్ చదవడము, ఇన్ఫర్మేషన్ అనేది ఎవ్రీడే ఇట్ ఈస్ అప్డేటెడ్. న్యూ కరెంట్ అఫేర్స్ వస్తాయి. బట్ మరి ఎలా?
అందుకే నేను చెప్పాను ఒకసారి, సముద్రము చాలా పెద్దగా ఉంది, మనకు సంబంధం లేదు ఎంత పెద్దగా ఉంటే మనకేంటి, ఎంతవరకు మనం జీవిస్తాము, ఎంతవరకు మనకు అవసరమో అంతవరకే మనం ఫోకస్ చేయాలి. ప్రపంచం కూడా చాలా పెద్దది, మనం ప్రపంచంలో ఉన్న ప్రతి ఏరియా గురించి తెలుసుకోవాల్సిన అవసరం లేదు. వేర్ యు ఆర్ లివింగ్, విచ్ కంట్రీ, విచ్ లొకాలిటీ, జస్ట్ ఫోకస్ ఆన్ దాట్. ఓకే, సో అలాగే ఇక్కడ యూపీఎస్సీలో సిలబస్, ఈ బుక్స్ ఎన్నో ఉండొచ్చు, కానీ ఎగ్జామ్కి కావాల్సిన క్వాలిటీస్ ఏంటి, ఎగ్జామ్కి కావాల్సిన సిలబస్ పాయింట్స్ ఏంటి, అంతవరకు మీరు ఫోకస్ చేయండి. సెలెక్టివ్ స్టడీ, ఓకే, బర్డ్స్ ఐ వ్యూ పెట్టుకోవాలి. అంటే బర్డ్స్ ఐ వ్యూ అంటే ఓవరాల్ సిలబస్ పైన ఒక ఐడియా ఉండాలి, ప్లస్ ఎగ్జామ్ స్పెసిఫిక్ ఏరియాస్ పైన ఒక ఐడియా ఉండాలి. అలా మీరు డైలీ ప్రాక్టికల్గా ఒక ఆన్సర్ రాస్తారు. నేను చెప్పాను కదా, నీ మెయిన్స్ ఫస్ట్ టైం రాస్తున్నప్పుడు ఐ నో ఎవ్రీథింగ్ బట్ ఐ వాజ్ నాట్ ఏబుల్ టు రైట్, నాకు ఇన్ఫర్మేషన్ తెలుసు బట్ అన్ని నీ చదివినవి వచ్చాయి, టెన్షన్ అంతా ఎగిరిపోయింది, అంతవరకు నా యాంగ్జైటీ అంతా ఎగిరిపోయింది, బట్ ఐ వాజ్ నాట్ ఏబుల్ టు రైట్ ఆల్ ద క్వశ్చన్స్ బికాస్ నాకు ఇన్ఫర్మేషన్ ఉంది కానీ దాన్ని ప్రాక్టీస్ లేదు. దాన్ని ఆర్గనైజ్డ్ వేలో ప్లాన్ చేసి ఒక ఆన్సర్ రూపంలో ప్రజెంట్ చేయడం నాకు తెలీదు. ఐ హ్యాడ్ ఓన్లీ రా మెటీరియల్, ఐ డి నో హౌ టు అసెంబుల్. ఆ ఇన్ఫర్మేషన్ని అసెంబుల్ చేసి అనుకు అంటే క్వశ్చన్ డిమాండ్స్ తగ్గట్టుగా రాయడం నాకు తెలీదు. సో ఐ మిస్డ్ ఇట్ ఫస్ట్ అటెంప్ట్. ఆల్ ఆఫ్ మై ఫ్రెండ్స్ దేవర్ సో యునో దేవర్ సో హ్యాపీ బై సీయింగ్ మై సక్సెస్ ఇన్ ఫిలిమ్స్. ఒక్క ఫిలిమ్స్ క్లియర్ కాగానే అబ్బ పర్లేదు రవి చాలా గ్రేట్ ఇంటర్వ్యూ, ఈజీగా ఇంటర్వ్యూ పోతాడు, సర్వీస్ కొడతాడు అనుకుంటాం. మీకు తెలుసా మీ పేరు యూపీఎస్సీ లిస్ట్ లో వచ్చేంత వరకు మీరు ఎక్కడ కూడా లైట్ తీసుకోవద్దు. ఫిలిమ్స్ రాశాను ఒక 1 వీక్ చలో ఇంటికి వెళ్దాం ఎంజాయ్ చేద్దాం, కాదండి. మెయిన్స్ రాశాను చలో ఇంటికి వెళ్దాం, కాదు. ఫిలిమ్స్ ఎగ్జామ్ రాయగానే మళ్ళీ సీరియస్ గా మనము నెక్స్ట్ మెయిన్స్ స్టార్ట్ చేయాలి, గేర్ మార్చాలి. ఇంకా మెయిన్స్ అయిపోగానే ఇంకా గేర్ మళ్ళీ మార్చి ఇంటర్వ్యూకి ప్లస్ ఫిలిమ్స్ రెండు ఉంటాయి అప్పుడు. అలా మనం ఎప్పటికప్పుడు ప్రిపరేషన్ లెవెల్ని ఆ మొమెంటం పెంచాలి కానీ తగ్గించకూడదు. సార్ మరి బ్రేక్ లేకపోతే, బ్రేకులు మీకు తెలుసో తెలీదో తెలియకుండానే మీకు బ్రేక్స్ వస్తాయండి. మీరు మళ్ళీ స్పెషల్గా కావాలని బ్రేక్ తీసుకోవడం ఎందుకు, అంతే కదా. కొన్ని తప్పనిసరి ఫంక్షన్స్ ఉంటాయి మీకు, తప్పనిసరి అంటే మీ సొంత ఇంట్లోనే ఉంటుంది. సో యూ హ్యావ్ టు గో ఇట్ గో దేర్ రైట్, మీరు వెళ్ళాలి అప్పుడు ఖచ్చితంగా తీసుకోండి. అంతేగాని మీరు అవి తీసుకుంటూ ప్లస్ ఎగ్జామ్ అయిపోయిన తర్వాత అప్పుడప్పుడు అట్లా సండేస్ వీకెండ్స్ అట్లా ఎంజాయ్ చేద్దాం, ఇవి కాదు. ఓకే, రెండింటిని ఒకేసారి ఫినిష్ చేయాలి. అంటే ఫ్రెండ్ మ్యారేజ్ ఉంది కంపల్సరీ వెళ్ళాలి, చలో అదే టైంలో మీరు రిలాక్స్ కండి, అదే బ్రేక్ అనుకోండి. సో ఇలా మీకు ఎన్నో ఎన్నో రకాల స్ట్రాటజీస్ మీ యొక్క పర్సనల్ లైఫ్లో పర్సనల్గా ఉండే డిస్టర్బెన్సెస్ అన్నింటిని కూడా మీరు ఇక్కడ రెక్టిఫై చేసుకోగలరు. అలాగే మీరు ఆన్సర్ రాస్తారు ఇక్కడే. ఓకేనా సార్, నాకు మెయిన్సే రాలేదు, ఇప్పుడే నేను ఆన్సర్ రాసి ఏం చేస్తాను, లేదండి. మెయిన్స్ వచ్చిన తర్వాత నువ్వు సినిమా చూడడానికే టైం సరిపోదు, ఇంకా నువ్వు ఏదైనా చేద్దామంటే ఏముంటుంది, ఏముండదు. కాబట్టి ఫస్ట్ ఆఫ్ ఆల్ మీరు ఎగ్జామ్కి సంబంధించిన అన్ని లేయర్స్, ఫిలిమ్స్ మెయిన్స్ ఇంటర్వ్యూ అన్ని లేయర్స్ సంబంధించిన ఇన్ఫర్మేషన్ని కలెక్ట్ చేసి దాని స్కిల్స్ని డెవలప్ చేసుకోండి. యా గుడ్ గుడ్ క్వశ్చన్, మోడల్ ఆన్సర్స్ ఇవ్వడం లేదు కదా, ఎగ్జాక్ట్లీ. ఇక్కడ మీకు ఆన్సర్ డిస్కషన్ ఉంటుంది, మీకు ఆన్సర్ డిస్కషన్ ఉంటుంది. గుర్తుంచుకోండి, ఎప్పుడైతే మీకు మోడల్ ఆన్సర్స్ కంప్లీట్గా ఆన్సర్ మొత్తం మేమే రాసి ఇచ్చామనుకోండి, ఇట్ ఈస్ ఆల్సో వన్ కైండ్ ఆఫ్ స్పూన్ ఫీడింగ్. స్పూన్ ఫీడింగ్ అనేది ఇట్ డజంట్ హెల్ప్ అన్ ఆస్పిరెంట్ అండ్ టు ద కంట్రీ ఆల్సో. ఓకే, మేమే మోడల్ ఆన్సర్ మొత్తం పర్ఫెక్ట్ ఆన్సర్ రాసి ఇచ్చాను అనుకోండి, వాట్ డూ యూ డూ, యూ జస్ట్ క్రామ్ ఇట్ అండ్ wait for the same question in the exam. If you don't get the same question in the exam, what would you do? Okay, kabatti ikkada kuda meeku model answer ante discussion maatrame cheyali, meeku ee vidhanga undali answer ani cheppali, ante kaani complete answer ichchar ankonde, ippudu nenu ichchanu oka answer, meer ade chadivi pettukuntaru, pakka vaallu ade chadivi pettukuntaru, andaru ade chadivi pettukoni rep exam lo aa question vaste same raastaru, so it looks like you copied from each other. అర్థమైందా? కాబట్టి మన ఆన్సర్స్ స్టీరియోటైప్గా ఉండకూడదు, బట్ డెఫినెట్గా వీఆర్ గోయింగ్ టు డిస్కస్ ద క్వశ్చన్ అండ్ ఆన్సర్ ఎవ్రీథింగ్ రైట్. ఇట్ డిపెండ్స్ ఆన్ ద ఇన్స్టిట్యూషన్ అండి.
కొందరు ఇన్స్టేట్స్ వాళ్ళు ఇస్తున్నారు, ఇంకెవరు ఇస్తున్నారు అంటే ఇట్ డిపెండ్స్. వాళ్ళ స్ట్రాటజీ వేరే ఉండొచ్చు, వాళ్ళ ఎక్స్పెక్టేషన్స్ వేరే ఉండవచ్చు. మేబీ పిల్లలకి ఇలా ఇస్తే మంచిది, హెల్ప్ అవుద్ది, అసలు తెలియని వాళ్ళకి అని అనుకోవచ్చు. ఓకేనా? సో ప్రతి ఒక్కరికి వాళ్ళ వాళ్ళ సొంత స్ట్రాటజీస్ ఉంటాయి, దాని తగ్గట్టుగా గైడ్ చేస్తారు. ఏది సక్సెస్ అవుద్ది అనేది ఫిక్స్ అయి ఉండదు. ఓకేనా? యునిక్ స్ట్రాటజీస్ అనేటివి ఉండవండి. ఓకేనా? ఫైన్. యా. అండ్ ఆల్సో హియర్ వాట్ వి డూ, మీరు ఆన్సర్స్ రాస్తారు, రాశాక ఫీడ్బ్యాక్ ఇస్తాం. జనరల్గా అయితే నాకు తెలిసి చాలా ఇన్స్టిట్యూషన్స్లో ఫీడ్బ్యాక్ సేమ్ రొటీన్ ఫీడ్బ్యాక్ వస్తుంది. ఇఫ్ యూ చెక్ యువర్ ఫ్రెండ్స్ ఆన్సర్ షీట్ ఆల్సో యూ విల్ గెట్ ద సేమ్ ఫీడ్బ్యాక్. దట్ మీన్స్ దే కాపీ అండ్ పేస్ట్ ఆల్సో సమ్ టైమ్స్. అండ్ ఆల్సో ఆఫ్టర్ ఫీడ్బ్యాక్ డూ దే ఆస్క్ యూ టు రైట్ ద సేమ్ ఆన్సర్ అగైన్? నో. మన దగ్గర రీరైటింగ్ అనేది ఒకటి స్పెషల్గా ఉంటుంది. మీరు ఆన్సర్ ప్రాపర్గా రాయకపోతే ఆ ఆన్సర్ని మళ్ళీ రాపిస్తాం. ఒక ఆన్సర్ రెండోసారి రాసినప్పుడు డెఫినెట్గా ఇంప్రూవ్మెంట్ ఉంటుంది. యా, హియర్ యూ కెన్ సీ. ఫైన్ ఫైన్. వన్ మినిట్, లెట్ మీ. Yes, we are going to have a session on the syllabus. Okay, total syllabus ne vidhanga chudali anedi oka session untundi. Alage prati subject ku vachinappudu aa subject ki antu oka separate analysis untundi. Endukante meeku aa subject ku sambandhinchina sources kavachu, daniki manam analysis cheyalsina dimensions kavachu vere untayi. Okay, oke rakamaina strategy anni subjects kuda manam apply cheyalem. Right. Okay, fine. Then constructive feedback, I told you that just rewriting the answer, that's important here. Meer intavarku answer okka sari kuda rasi undaru mari aithe evo question vaste okka sari try chestuntaru, but mana daggara answer 3 times kuda raayincham telusu teliyadu meeku. Oka answer manaku proper ga raakapothe rendo sari moodo sari kuda raapincham. Okay now. ఫైన్ ఫైన్. ఇక్కడ వన్ మోర్ థింగ్ ఏంటంటే, మీకు మోడల్ ఆన్సర్స్ ఇవ్వడము కంటే మీతోటి ఎఫెక్టివ్ ఆన్సర్స్ రాయించడం అనేది చాలా ఇంపార్టెంట్. అల్టిమేట్గా మీకు కావాల్సింది ఏంటి? ర్యాంక్. ఓకే, మీకు తెలుసో తెలీదో మా క్లాస్లో కూడా మాకు ఉన్నప్పుడు కూడా హ్యాండ్ అవుట్స్ ఇచ్చేవారు. హ్యాండ్ అవుట్స్ తీసుకున్నాము కానీ వాటి ముఖం కూడా చూడలేదు తర్వాత. ఓకే, ఈ మెటీరియల్స్ హ్యాండ్ అవుట్స్ అనేటివి జస్ట్ టు సాటిస్ఫై ద ఫీల్. ఓకే, స్టూడెంట్ కి ఆ మెటీరియల్ ఇచ్చారంటే ఇచ్చారని చెప్పడానికి అంతే. ఒరిజినల్ గా ఎస్, క్లాస్ రూమ్ నోట్స్ మీకు ఎక్కడైనా గుర్తుంచుకోండి, వేర్ ఎవర్ యూ గో ఫర్ కోచింగ్ ఆల్సో, క్లాస్ రూమ్ నోట్స్ ఈస్ ద టాప్ సోర్స్. క్లాస్ రూమ్ నోట్స్ ఈస్ ద టాప్ సోర్స్ ఫర్ యువర్ ప్రిపరేషన్. ఓకే, సో మీకు మోడల్ ఆన్సర్సే కావాలి అనుకుంటే దెర్ ఆర్ ప్లెంటీ ఆఫ్ మోడల్ ఆన్సర్స్ ఆర్ అవైలబుల్ ఇన్ ద మార్కెట్. ఒక్కసారి గూగుల్లో కొడితే మీకు బోల్డ్ మోడల్ ఆన్సర్స్ వస్తాయి. బట్ మేం చెప్పేది యునిక్ గా ఉండాలనుకున్నప్పుడు మేము కస్టమైజ్డ్ ఫీడ్బ్యాక్ కూడా ఇస్తున్నాం. అంటే మీరు ఏ మిస్టేక్ చేశారో మీకు దానికి తగ్గట్టుగా ఫీడ్బ్యాక్ ఇస్తాము. అంతేగాని అందరికీ ఒకటే చెప్పేసి చలో ఇదే రాసేయండి ఎగ్జామ్లో అని చెప్పేసి వదలడం కాదు. మనకు కొన్ని విషయాలు అందరికీ సేమ్ చెప్తాము, కొన్ని మాత్రం కస్టమైజ్డ్ గైడెన్స్ ఉంటుందండి. మీకు కస్టమైజ్డ్ గైడెన్స్ అనేది ఐ థింక్ నో వేర్ ఇన్ ద కంట్రీ టు ఫైండ్ ఇట్. ఇండియా మొత్తంలో కూడా ఎవరు కూడా మీ ప్రాపర్గా మీ వెంట ఉండి మీకు ఫోన్లో ఫీడ్బ్యాక్ ఇచ్చే వాళ్ళు ఎవరైనా ఉన్నారా? ఇఫ్ యు నో దాట్ జస్ట్ యూ కెన్ సెండ్ అస్ ద ఫ్యాకల్టీ నెంబర్ సో దట్ దట్స్ రియల్లీ చాలా నీడ్ ఆఫ్ ద అవర్ అండి. మీకు తెలుసా, మేము వేర్ ఐ వాజ్ దేర్ ఇన్ ఢిల్లీ, ఐ యూస్ టు కాల్ టు స్టూడెంట్స్ డైరెక్ట్లీ, ద సేమ్ ప్రాక్టీస్ ఈస్ బీంగ్ డన్ హియర్. వాళ్ళు ఖచ్చితంగా వాళ్ళ యొక్క క్వశ్చన్, వాళ్ళ యొక్క ఫోన్ నెంబర్ రాస్తారు, వాళ్ళకి ఫోన్ చేసి ఈ ఆన్సర్ ఎక్కడ నుండి రాస్తారు, ఏ సోర్సు, మీరు ఇలా ఎందుకు రాస్తారు, ఇది కాదు ఇలా రాయాలని చెప్పేసి ఆ ఇంటరాక్షన్ మీకు ఇక్కడ దొరుకుద్ది. రైట్? ఏదో జస్ట్ గుడ్డిగా మీరు రాసిన దాన్ని చూసి రైట్ కొట్టేసి చలో గుడ్ ఇంప్రూవ్ యువర్ క్వాలిటీ అంటే సరిపోదండి. దట్స్ నాట్ ఇనఫ్. నౌ మనకు ఒకరు పక్కన ఉండి ప్రతి సెంటెన్స్ చూసి చదివి చెప్పాలి.
చాలా ఫేక్ ఈ టెస్ట్ సిరీస్ లో కూడా చూసాం మేము. జస్ట్ ఊరికే రైట్లు కొట్టేసి 12 12 10 10 10 మార్కులు ఇట్లా ర్యాండమ్ చేసుకున్న వాళ్ళు కూడా ఉంటారు. సో ఫోకస్ ఆన్ ద క్వాలిటీ ఆఫ్ ప్రిపరేషన్ అండ్ క్వాలిటీ ఇన్స్టిట్యూషన్స్. యా ఫైన్, మనకు బ్రోచర్ ఉంది, చూసారో లేదో? బ్రోచర్ లో మీకు కనిపిస్తుంది, మీకు హ్యాండ్ అవుట్ వచ్చిందా మొత్తం ఆ సాఫ్ట్ కాపీలో మీకు మనము 75 డేస్ లో ఎన్ని రోజులు ఏ సబ్జెక్ట్ కేటాయించాం, ఎన్ని రోజులు మనం ఇంటర్వ్యూస్ కి కేటాయించాం, ఎవ్రీథింగ్ ఈస్ గివెన్ దేర్. ఇఫ్ యు వాంట్ దట్ జస్ట్ సెండ్ ఏ మెసేజ్ టు అవర్ ఆఫీస్ నెంబర్, దే విల్ సెండ్ యూ ద సాఫ్ట్ కాపీ, రైట్? అంటే మనకు 75 డేస్ లో ఏం జరుగుద్ది, జనరల్ గా వాట్ కైండ్ ఆఫ్ యాక్టివిటీస్ వీఆర్ గోయింగ్ టు డూ. ఓకే రైట్, ఎవరైతే ఈ ఆపర్చునిటీని గ్రాప్ చేసి యూటిలైజ్ చేసుకుంటారో డెఫినెట్ గా యా నెక్స్ట్ అటెంప్ట్ లో వాళ్ళు యాక్టివ్ రోల్ ప్లే చేస్తారు. ఎవరైతే మిస్ అవుతారో డెఫినెట్ గా దే విల్ కమ్ బ్యాక్ ఇఫ్ యూ ఇఫ్ దే డోంట్ గెట్ సర్వీస్. వాళ్ళు సక్సెస్ రాకపోతే ఖచ్చితంగా ఐ ఫీల్ దే విల్ డెఫినెట్లీ కమ్ అండి. ఐ నో దాట్ బికాస్ ఐ హావ్ సీన్ మెనీ ఆఫ్ దీస్ ఆస్పిరెంట్స్. ఇనిషియల్లీ దే యూస్ టు సే నో సార్ వాట్ ఇస్ దేర్ ఇన్ ఇన్ఫర్మేషన్ గైడెన్స్ ఎవ్రీథింగ్ ఈస్ అవైలబుల్ ఆన్ యూట్యూబ్. That's a different story. He says whatever he did. Okay, you can't apply it to you. Okay, fine. Anyway, daily one interactive class and day. Zoom class lo daily kalustam manam. 75 days daily manam kalustam. So meeku daily inspiration untundi, motivation untundi, plus mee yokka answers paina andari yokka answers lo vachina evaithe mistakes untayo vaat paina manam explanation kuda untundi. సో మీ మిస్టేక్సే కాదు, పక్క వాళ్ళ మిస్టేక్స్ నుండి కూడా మీరు నేర్చుకోవచ్చు. మేబీ యూ హ్యావ్ నాట్ కమిటెడ్ ద సేమ్ మిస్టేక్ టుడే, బట్ టుమారో యూ మే కమిట్. ఫర్ దాట్ యూ కెన్ లెర్న్ ద లెసన్స్ ఫ్రమ్ ద అదర్స్ మిస్టేక్స్ ఆల్సో. ఎస్ భోజన, యా. అండ్ ఆల్సో వీ హ్యావ్ దిస్ మాక్ ఇంటర్వ్యూస్, మంత్లీ 2 మాక్ ఇంటర్వ్యూస్. సార్ మాక్ ఇంటర్వ్యూస్ ఎందుకు అని అనిపిస్తుంది ఇప్పుడు, బట్ ఇంటర్వ్యూస్ కి ఒకే రోజులో ఒకే మంత్ లో డైరెక్ట్ గా మీ పర్సనాలిటీ మొత్తం ట్రాన్స్ఫార్మ్ కాదు. ఒకే రోజున మీరు డైరెక్ట్ గా యూపీఎస్సీకి తగ్గ పర్సనాలిటీ రాదు. దాన్ని రావాలంటే ఇట్ రిక్వైర్స్ ప్రీ గైడెన్స్, కనీసం ఒక 6 మంత్స్ 5 మంత్స్ 3 మంత్స్ ముందు నుండి అయినా కానీ దానిపైన వర్కౌట్ చేయాలి. ఇంకా ఒకటి మీకు, ఇంకా ఒక అంశం ఏంటంటే, ఐ థింక్ ఐ టోల్డ్ టు అవర్ ఫ్రెండ్స్ ఆల్సో, మీకు ఒక సినిమా చూశాక ఆ సినిమాలో హీరోయిన్ తండ్రి పేరు, హీరో తండ్రి పేరు, ఇంకెవరు పోలీస్ పేరు అడిగాను అనుకోండి, కెన్ యూ ఆన్సర్ దాట్? నో. అదే మీరు సినిమా చూడడానికి ముందే నేను ఆ క్వశ్చన్స్ ఇచ్చాను అనుకోండి, మీకు హీరోయిన్ తండ్రి పేరు, హీరో తల్లి పేరు, లేక పోలీస్ ఆఫీసర్ పేరు, విలన్ పేరు, సినిమాలో లిస్ట్ ఇచ్చేసి సినిమా చూపించాను అనుకోండి, మీరు ఏం చేస్తారు? యూ ఫోకస్ ఆన్ దోస్ క్వశ్చన్స్ అండ్ ఆన్సర్స్. తర్వాత క్వశ్చన్స్ అడిగితే అన్నిటికీ ఆన్సర్స్ చెప్తారు. సో ఇక్కడ కూడా మీరు బుక్స్ చదివాక, మీరు కోచింగ్ తీసుకున్నాక అప్పుడు ఎలా చదవాలి ఒక బుక్, ఎలా కోచింగ్ను వినాలి అనేది తెలిసిందనుకోండి, ఏం లాభం? మళ్ళీ పోయి మళ్ళీ సినిమా చూస్తారా? మళ్ళీ బుక్ మొత్తం చదువుతారా? కాబట్టి బుక్ చదవడానికి ముందే మీరు బుక్ని ఎలా చదవాలో తెలుసుకోండి, ఆ సబ్జెక్టు ఏదొస్తే ఎలా మనం డీల్ చేయాలో తెలుసుకోవాలి. అందుకు ప్రీవియస్ క్వశ్చన్స్ ఉంటాయి, రైట్? దాంతో పాటు మేము ఎక్స్ప్లెయిన్ చేసి చెప్తాం, రైట్? ఫైన్. అలాగే రేపు ఇంటర్వ్యూకి మీరు వెళ్ళాక డైరెక్ట్ గా క్వశ్చన్స్ అడిగితే అప్పటికప్పుడు మీరు గుర్తుపట్టలేరు ఏ క్వశ్చన్కి ఏం ఆన్సర్ ఎలా చెప్పాలో. ఒకవేళ మీకు ముందే తెలుసు అనుకోండి, ఫర్ ఎగ్జాంపుల్ యూఆర్ ఫ్రమ్ సో అండ్ సో డిస్ట్రిక్ట్ నల్గొండ అనుకోండి, మీరు ఇంటర్వ్యూకి వెళ్ళాక నల్గొండలో ఉన్న జియోగ్రఫికల్ కండిషన్స్ ఏంటి, అక్కడ ఉన్న సాయిల్ వెరైటీస్ ఏంటి, జనరల్ గా తెలంగాణలో ఎటువంటివి ఉంటాయి, లేక అక్కడ నల్గొండలో ఉన్న ప్రాబ్లమ్స్ ఏంటి, లోకల్ ప్రాబ్లమ్స్ అడిగితే అప్పటికప్పుడు మీరు తెలుసుకోలేరు. అదే మీరు జియోగ్రఫీ చదువుతున్నప్పుడే మీ ప్రిపరేషన్లోనే కనుక ఆ క్వశ్చన్స్ మీకు తెలిస్తే ఇలాంటి క్వశ్చన్స్ అడుగుతారు అని ఇప్పుడే మీరు తెలుసుకుంటారు కదా. యూ డోంట్ నీడ్ టు వెయిట్ టు గెట్ ఏ క్వశ్చన్ ఫ్రమ్ ద ఇంటర్వ్యూ బోర్డ్ అండ్ టు సెర్చ్ ఫర్ దాట్. యూ డోంట్ నీడ్ వెయిట్ టిల్ దట్ లెవెల్. ముందే మీరు కావలసిన అన్ని రకాల ఇన్ఫర్మేషన్స్ అన్ని తెలుసుకోవాలి, దానికి ప్రీ ప్రిపేర్డ్ ఉన్న వాళ్ళకే సాధ్యం అవుద్ది. అప్పటికప్పుడు యాంగ్జైటీ తోటి ఏం జరగదండి బిఫోర్ ద ఇంటర్వ్యూ. సో దాట్ వీఆర్ గోయింగ్ టు కండక్ట్ 5 మాక్ ఇంటర్వ్యూస్. హియర్ వీఆర్ గోయింగ్ టు టెల్ యూ వాట్ కైండ్ ఆఫ్ బాడీ లాంగ్వేజ్ యూ హ్యావ్,
okay, what kind of communication skills you have, and the ideology, how you are conveying properly or not, or okokariki okoka ideology untundandi, dani proper ga cheptunnara leda, everything will be analyzed here. సో మీకు ఈ ప్రీ ఐడియా అనేది ఉంటే రేపు మీరు ఎగ్జామ్ కు వెళ్ళినా, ప్రిలిమ్స్ కు, మెయిన్స్ కి, ఇంటర్వ్యూస్ కి, ఎక్కడికి వెళ్ళినా దాని తగ్గ బిహేవియర్ ని రెడీ చేసి పెట్టుకుంటారు మీరు. యు హ్యావ్ టు మార్కెట్ యువర్ సెల్ఫ్ మై డియర్, యు హ్యావ్ టు మార్కెట్ యువర్ సెల్ఫ్. మార్కెటింగ్ చేసేటప్పుడు ఒకరు ఎలా చెప్తారు, అబ్బా ఈ ప్రోడక్ట్ సార్ సూపర్ సార్, అదే మీరు ఇంటర్వ్యూకి పోయినప్పుడు కూడా యూ హ్యావ్ టు షో యువర్ ఆల్ స్కిల్స్, యు హ్యావ్ టు షో ఎగ్జాక్ట్లీ నేను సూట్ అవుతాను ఐఏఎస్ కావడానికి అని చెప్పి మీరు ఆ సూటబిలిటీని చూపించాలి. దానికి మీకు తెలియాలి ఆ సూటబిలిటీ అంటే ఏంటి. ఇప్పుడు ఒక మనకు ఒక బిగ్ బజార్ లాంటి ఏదో షాప్ ఉందండి, అందులో కస్టమర్ సర్వీస్ అతనికి ఏ స్కిల్స్ ఉండాలో దానికి కావలసిన క్వశ్చన్సే అడుగుతారు వాళ్ళు ఇంటర్వ్యూ చేసి. అంతేగాని ఇంకా ఏదో ఫైనాన్స్ రిలేటెడ్ ఇంకేదో మేనేజ్మెంట్ రిలేటెడ్ అడగరు. ఇక్కడ కూడా అంతే, మీరు ఐఏఎస్ ఆఫీసర్లుగా మిమ్మల్ని సెలెక్ట్ చేయాలంటే ఐఏఎస్ ఆఫీసర్కి రేపు ఉండాల్సిన క్వాలిటీస్ ఏంటి, ఎటువంటి సమస్యలు సొసైటీలో వస్తున్నాయి, వాటిని వీళ్ళు ఏ విధంగా సాల్వ్ చేయాలి, ఏ విధంగా మన పొలిటీషియన్ గైడ్ చేయాలి, ఏ విధంగా క్రైసిస్లు ఉంటే మన కాన్ఫ్లిక్ట్స్ ఉంటే బ్యాలెన్స్ చేయాలి, ఇటువంటి క్వాలిటీస్ ఉన్నాయా లేవా అని చూస్తారు. అవన్నీ మీకు ముందే తెలిస్తే వాటిని క్వాలిటీస్ డెవలప్ చేసుకొని పోతారు. వాళ్ళ ముందుకెళ్ళి ఇంటర్వ్యూలో కూర్చుంటారు, వాళ్ళు అడిగిన చెప్తారు, ఇంప్రెస్ చేస్తారు, వస్తారు. అంతేగాని ఐఏఎస్ అనగానే టాపర్ ఇట్టున్నాడు, ఆయన ఇట్టున్నాడు, ఇట్లనే ఉంటారు, ఏం కూడా పోతా ఏం కాదు అంటే వెళ్ళిపోయి పోయి రావడమే అండి. వీఆర్ హియర్ నాట్ టు జస్ట్ గివ్ అన్ అటెంప్ట్, ఒక కేవలం అటెంప్ట్ ఇవ్వడానికే లేము ఇక్కడ మనం. వీఆర్ హియర్ టు గెట్ సక్సెస్. యు నో ద సొసైటీ రెస్పెక్ట్స్ హార్డ్ వర్క్, బట్ సొసైటీ రెస్పెక్ట్స్ మోర్ టు సక్సెస్. ఒక్క హార్డ్ వర్క్ కే రెస్పెక్ట్ లేదండి సొసైటీలో, ఇన్ అవర్ సొసైటీ ఎస్పెషల్లీ. వి గివ్ ఇంపార్టెన్స్ టు ఓన్లీ సక్సెస్. ఇఫ్ యు డోంట్ గెట్ సక్సెస్ జస్ట్ హ్యావింగ్ హార్డ్ వర్క్, దట్స్ నాట్ ఇన్ ఆఫ్ నౌడేస్. ఓకేనా? దానికి మీకు ఇప్పటి నుండే మీరు మెంటల్ గా కూడా, బిహేవియరల్ గా కూడా, లాంగ్వేజ్ పరంగా కూడా, ఐడియాలజీ పరంగా కూడా అన్ని రకాలుగా మీరు ట్యూన్ అయి ఉండాలి. అందుకోసం మీకు ఈ మాక్ ఇంటర్వ్యూస్ యూజ్ అవుతాయి. మనం రేపు దప్పికేసినప్పుడే బావి తవ్వుతామా? తవ్వం కదా. అలాగే ఇంటర్వ్యూ రాగానే ఇంటర్వ్యూ ప్రిపరేషన్ చేయకూడదు. మీరు మాటలోను, ఆలోచనలోను, భావాల్లోను, అన్నింటిలో కూడా ఒక ఐఏఎస్ ఆఫీసర్ కు ధీటుగా, అంతకంటే అద్భుతమైన క్వాలిటీస్ తో ఉండాలి. ఐఏఎస్ వస్తే వచ్చింది, లేకపోతే లేదు, తర్వాత విషయం. మీరైతే వాళ్ళ క్వాలిటీస్ ను బీట్ చేయండి. ఓకేనా? ఫైన్. అలాగే సబ్జెక్ట్ వైజ్ మనకు కాంప్రహెన్సివ్ టెస్ట్ కూడా ఉంటాయి. డైలీ 3-3 రాస్తాము, 2 కరెంట్ అఫైర్స్ రాస్తాము, ప్లస్ సబ్జెక్ట్ వైజ్ కాంప్రహెన్సివ్ ఒక 10 గానీ 15 గానీ క్వశ్చన్స్ ని, అంటే మనకి ఇక్కడ టైం మేనేజ్మెంట్ తెలుస్తుంది. ఫర్ ఎగ్జాంపుల్ డైలీ 3 అంటే మీకు ఫస్ట్ ఇనిషియల్ గా ఫ్రీ హ్యాండ్ ఇస్తాం, డైలీ 3+5, 3+2 రాయండి చాలు అంటాం. రాస్తే చాలు, ఇక్కడ మీరు ఇక్కడ జస్ట్ రాస్తే చాలు అంటాం. కొంత టైం వెళ్ళాక టైం లిమిట్ పెడతాం. ఆ టైం విత్ ఇన్ ద టైం లిమిట్ కూడా రాయాలి మీరు. వర్డ్స్ పెడతాం, ఇన్ని వర్డ్స్ లోనే రాయాలి. సో అప్పుడు మీకు ఒరిజినల్ క్వాలిటీ అనేది బయటకు వస్తుంది. నాన్ సెన్స్ అంతా, తోచిందంతా ఒకే విషయాన్ని 10-10 సార్లు రిపీట్ చేస్తూ రాయడం కాదు, ఎగ్జాక్ట్ ఆన్సర్ వస్తుంది. ఒక డ్రెస్ కుట్టించుకుంటే పర్ఫెక్ట్ మనకు సూట్ అయ్యేటట్టు ఉంటుంది, అంతేగాని లూజ్ అయితే లూజ్ ఉంటే బాగోదు, అలాగే మరీ టైట్ అయితే వేసుకోలేదు. అలాగే ఆన్సర్ కూడా 15 మార్క్స్ అడిగితే 15 మార్క్స్ తగ్గట్టుగా క్వాలిటీ క్వాంటిటీ రెండు ఉంచాలి వాడి ముందు, రైట్? ఆ క్వాలిటీస్ అనేది ఇక్కడ డెవలప్ అవుతాయి గ్రాడ్యువల్ గా, ఒకే రోజు కాదు, ఒకే 1 మంత్లో కాదు. మనకు ఫస్ట్ 1 మంత్కు అంతా కూడా మనం ఆన్సర్స్ రాపించడం పైనే ముందు నడిపించడం నేర్పిస్తామన్నమాట. తర్వాత ఎటువైపు నడవాలి అది నెక్స్ట్ ఉంటుంది. నెక్స్ట్ 2nd మంత్లో ఈ రైటింగ్ అనేది విత్ ఇన్ ద టైం, విత్ ఇన్ ద వర్డ్ లిమిట్, అండ్ విత్ ఇన్ ద పర్వ్యూ ఆఫ్ ద క్వశ్చన్ డిమాండ్స్. అంటే క్వశ్చన్ డిమాండ్స్ ఉన్నంత లోపే మనం ఏ విధంగా రాయాలి, ఇవన్నీ కూడా ఇక్కడ మీకు ట్రైన్ అవుతాయండి. ఇట్ ఇస్ నాట్ జస్ట్ క్లాసెస్, ఇట్స్ నాట్ జస్ట్ ఎ క్లాస్ రూమ్ రిలేటెడ్ టాస్క్, ఇట్స్ ట్రైనింగ్ అండి. మీరు రోజు రాస్తారు, ఆలోచిస్తారు, క్లాస్ వింటారు, 10 మంది ఆన్సర్లు చూస్తారు. డే బై డే యు గెట్ ఇన్ఫర్మేషన్, యు గెట్ ఇంప్రూవ్మెంట్. 75 డేస్, నాట్ సింగిల్ డే ఆర్ సింగిల్ వీక్, సింగిల్ మంత్, 2.5 మంత్స్. ఇట్స్ యువర్ లైఫ్, ఇట్స్ యువర్ మిషన్. సో యూ హ్యావ్ టు వర్క్.
నాట్ వి ఆర్ సమ్వన్ ఎల్స్ మీ మిషన్కు మీరే పనిచేయాలి వీఆర్ హియర్ టు గైడ్ యూ జస్ట్ ఫాలో రైట్ అండ్ ఆల్సో వాల్యూ అడిషన్స్ టు యువర్ ఆల్ ఆన్సర్స్ మన ఆన్సర్కి మిగిలిన వాళ్ళ ఆన్సర్కి తేడా ఏంటి వాల్యూ అడిషన్ అంటే ఏంటో మీకు ఇక్కడ తెలుస్తుంది మీ ఆన్సర్స్ డెఫినెట్ గా మిగిలిన వాళ్ళకంటే బెటర్ ఆన్సర్స్ గా ఉంటాయి ఇక్కడ మనకు మీరు 75 డేస్ మనతో జర్నీ చేయండి దానికి ఏం చేస్తారు సార్ వాల్యుయేషన్స్ అంటే ఏముంటాయి చెప్పండి ఒకసారి అంత ఒక ఆన్సర్ రాసినప్పుడు దాంట్లో ఏ క్వాలిటీస్ ఉంటే అది ఒక ద బెస్ట్ ఆన్సర్ గా అవుద్ది కనీసం మోర్ దాన్ 50% 60% మార్క్స్ అందులో వస్తాయి అది మీకు డెఫినెట్ గా హియర్ వీఆర్ గోయింగ్ టు ఎక్స్ప్లెయిన్ మనకు 75 డేస్ సెషన్స్ లో ఆ వాల్యుయేషన్ కావాలంటే కూడా బ్యాక్గ్రౌండ్ లో ఏం చేయాలో కూడా చెప్తామండి ఓకేనా ఫైన్ somebody else is asking sir can we balance 75 days efforts with the nearing prelims yeah it depends on you meer already prelims ni last year chadivi unte ee year peda problem gaadu meer side lo prelims kuda pettukochu ippudu manamu 75 days lo 75 days mottham meer day morning to night variki mottham mains pettalsina avasaram ledhu first 2 months just focus on only mains ఫోకస్ ఆన్ ఓన్లీ మెయిన్స్ అంటే కూడా మీకు ఫర్ ఎగ్జాంపుల్ డే టైం టేబుల్ పెడతాం మనం సబ్జెక్ట్ టైం టేబుల్ ఉంటుంది మనకి డే టైం టేబుల్లో మీకు 24 గంటల్లో 10 గంటలు మీకు పర్సనల్గా తీసుకుంటే 24 అవర్స్ వి హ్యావ్ 24 అవర్స్లో 10 గంటలు తీసేస్తే ఇంకా 14 అవర్స్ ఉంటాయి ఈ 14 అవర్స్కి ఓ 5 అవర్స్ తీసేయండి 5 అవర్స్ ఆప్షనల్ పెట్టండి లేకపోతే ఇంకేదైనా మీరు మెయిన్స్ సంబంధించిన లేకపోతే ప్రిలిమ్స్ పెట్టండి ఒక 2 అవర్స్ 3 అవర్స్ కనీసం 7-8 అవర్స్ యూ విల్ డెఫినెట్లీ గెట్ ఫర్ యువర్ జిఎస్ అండ్ యువర్ దిస్ మెంటర్షిప్ కనీసం ఒక 5 అవర్స్ పెట్టలేరా ఒక 5 అవర్స్ పెట్టండి చాలు మిగిలిన డే మొత్తం మీదే సో యూ కెన్ బ్యాలెన్స్ ఇట్ డిపెండ్స్ ఆన్ అవర్ కమిట్మెంట్ దాట్స్ ఇట్ ఓకేనా యా ఎగ్జాక్ట్లీ యూ కెన్ రైట్ ఆఫ్లైన్ ఆన్సర్స్ అఫ్ కోర్స్ యూ కెన్ రైట్ అండ్ యూ కెన్ టేక్ ఫోటో అండ్ సెండ్ ఇట్ మేము అందరం చెప్పేది కూడా ఇక్కడ ఆన్లైన్ ఆన్సర్ అంటే ఆన్లైన్లో టైపింగ్ కాదండి you have to write on a paper because it should be you know it should be a resemble to the main exam lo you are not going to type it you are going to write it so meer raayandi photo this pampinchandi soft copy lo meem evaluate chesi pampistam if you are in Hyderabad you can come to our office okay mee answers ni teeskoni meer office kuda you can come and directly you can get feedback okay now మీ డౌట్స్ ఏమైనా ఉంటే కూడా ఇక్కడ క్లారిఫై అవుతాయండి కొన్ని చిన్న చిన్న డౌట్స్ ఉంటాయి కానీ అవి చాలా పెద్ద ఇంపాక్ట్ చూపిస్తాయి చిన్న చిన్న ఇంపాక్ట్ చిన్న చిన్న డౌట్స్ ఫర్ ఎగ్జాంపుల్ ఒక స్టూడెంట్ కు ఉండే ఏదో సమ ఆపరేషన్ అయింది సర్జరీ అతనికి ఒక డౌట్ ఉంది నాకు సర్జరీ అయింది నేను మెడికల్లో ఫిట్ గానేమో నాకు మెడికల్లో కాదేమో హీ వాస్ థింకింగ్ ఆన్ దాట్ ఓన్లీ హీ డిడ్ంట్ ఈవెన్ ఫోకస్ ఆన్ ప్రిపరేషన్ ఒకసారి నాకు ఫోన్ చేసి అడిగితే నేను చెప్పేశాను ఎస్ అదేం పెద్ద ప్రాబ్లం కాదు అదైన వాళ్ళు చాలా మంది సర్వీస్ కొట్టారు జస్ట్ ఫోకస్ ఆన్ ద ప్రిపరేషన్ ఫస్ట్ ఇంకెవరికైనా సైట్ ఉంది ఇంకెవరికైనా హైట్ ప్రాబ్లం ఉంది నేను ఐపీఎస్ కావాలి ఎట్లా సార్ అంటే ఓకే చెప్తాం దానికి ఎంత రిక్వైర్మెంట్ కావాలి ప్రతి చిన్న డౌట్ కూడా మీరు యూ కెన్ గెట్ క్లారిఫైడ్ హియర్ కొన్ని సిల్లీ డౌట్స్ ఉంటాయి చెప్పుకోవడానికి ఇబ్బందిగా ఉంటుంది కానీ నవ్వుతారేమో ఫ్రెండ్స్ అనుకుంటారు ఇది కూడా తెలీదా ఇతను కనుక్కుంటారేమో అని మనకు తెలియకపోవడం తప్పు కాదండి తెలుసుకోకపోవడం తప్పు ఎవరో నవ్వుతే నవ్వనివ్వండి ఓకే వీఆర్ గోయింగ్ టు క్లియర్ దిస్ ఎగ్జామినేషన్ బై ఆస్కింగ్ దీస్ క్వశ్చన్స్ యా హేమంత్ హౌ టు ప్లాన్ ఎ డే ఆఫ్ 10 అవర్స్ బోత్ ప్రిలిమ్స్ కమ్ మెయిన్స్ యా విల్ బి డిస్కసింగ్ దాట్ ఇన్ అవర్ సెషన్స్ మనము డే టైం టేబుల్ ఎలా ఫిక్స్ చేయాలి సబ్జెక్ట్ వైజ్ టైం టేబుల్ ఉంటుంది డే టైం టేబుల్ ఉంటుందండి డే టైం టేబుల్ అంటే ఈ రోజు మార్నింగ్ టు నైట్ వరకు నేను ఎలా నా ఈ అవర్స్ ని వాడుకోవాలి యూజ్ చేసుకొని ఎఫెక్టివ్ గా నేను సక్సెస్ కొట్టాలి ఇంకొకటి సబ్జెక్ట్ టైం టేబుల్ అంటే మనకు ఎన్ని రోజులు ఏ సబ్జెక్టు పెడుతున్నాం మన దగ్గర మొత్తం ఎన్ని రోజులు ఉన్నాయి డేస్ ఇఫ్ యు హ్యావ్ 100 డేస్ హౌ టు డివైడ్ దీస్ డేస్ ఇన్ టు దీస్ సబ్జెక్ట్స్ అంటే సబ్జెక్ట్స్ కి ఎన్ని రోజులు ఇస్తే సరిపోద్ది అది డైలీ ఎన్ని గంటలు పెడుతున్నాం అన్ని బ్యాలెన్స్ చేసుకోవాలి డైలీ 2 అవర్స్ ఏ పెట్టింది ఎక్కువ రోజులు పెట్టాల్సి వస్తుంది డైలీ 5 అవర్స్ పెట్టిన సబ్జెక్ట్ తక్కువ రోజులు పెట్టాల్సి వస్తుంది సో ఇలాంటి స్కిల్స్ అన్ని కూడా మీకు ఇక్కడ యా ఫస్ట్ హ్యాండ్ లో దొరుకుతాయి అంటే మిగిలిన వాళ్ళు కూడా వాళ్ళ యొక్క టైం టేబుల్స్ షేర్ చేస్తారు వి కెన్ ఆల్సో సీ హౌ దే ఆర్ వర్కింగ్ మీకు తెలుసా సమ్ టైమ్స్ యూ డోంట్ నీడ్ టు
వర్క్ డైరెక్ట్లీ. కొన్నిసార్లు 100% మనమే హార్డ్ వర్క్ చేయాల్సిన అవసరం లేదండి, జస్ట్ మిగిలిన వాళ్ళ హార్డ్ వర్క్స్ నుండి కూడా కొంత కొంత తీసుకొని దాన్ని ఏర్చి కూర్చి కూడా మనం సక్సెస్ కొట్టవచ్చు కదా. రైట్, అట్లాగని చెప్పేసి జస్ట్ నేను కాపీ కొడతాను సార్ సరిపోద్దా అంటే లేదు. అల్టిమేట్ గా మీరు జెన్యున్ గా మీరు ఇన్వాల్వ్ కానంత వరకు యూ డోంట్ గెట్ ఇట్, యూ డోంట్ గెట్ ద సక్సెస్. ఓకేనా? యా, జనరల్ గా హౌ టు స్టార్ట్ ద ప్రిపరేషన్, హౌ టు ఫేస్ పర్సనల్ లైఫ్ కాన్ఫ్లిక్ట్స్. కొందరికి పెళ్లి చేస్తారు, ఇంట్లో అంటున్నారు సార్ మేము ఏం చేయాలి, చదవాలా వద్దా, ఒక అటెంప్ట్ అనవసరంగా పోయింది. కొందరు అంటారు సార్ నాకు ఇంగ్లీష్ ప్రాబ్లం ఉంది సార్, అది సూట్ అవుద్దా కాదా నా ఇంగ్లీష్ నా లాంగ్వేజ్ స్కిల్స్. కొందరేమో నేను చాలా సీరియస్గా చదివాను కానీ ఫిలిమ్స్ పోతుంది సార్. ఫిలిమ్స్ కు సంబంధించిన పర్సనల్ గైడెన్స్ మనకి పీపీజీ అనేది స్టార్ట్ కాబోతుంది. ఫిలిమ్స్ పర్సనల్ గైడెన్స్ పీపీజీ 2021, ఇట్ ఈస్ అబౌట్ టు స్టార్ట్, మేబీ దిస్ మంత్ ఎండింగ్ విఆర్ గోయింగ్ టు స్టార్ట్ ఇట్. ఎవరైనా ఫిలిమ్స్ మాత్రమే నాకు అస్సలు నా వల్ల కట్టేస్తారు అనుకుంటే వాళ్ళకి దట్ విల్ బి హెల్ప్ఫుల్ దేర్. ఓకేనా? అండ్ ఆల్సో రోల్ ఆఫ్ హ్యాండ్ రైటింగ్, హ్యాండ్ రైటింగ్ అందంగా ఉండాలా, అసలు రైటింగ్ ప్రాక్టీస్ అంటే ఏంటి. ఓకే, ఇవన్నీ ఊరికే దొరకవండి, ఇవన్నీ ఊరికే జస్ట్ వచ్చి కోచింగ్ లో కూర్చోగానే చెప్పరండి. కోచింగ్ లో జస్ట్ దే ఆర్ గోయింగ్ టు గివ్ యూ ఇన్ఫర్మేషన్ అబౌట్ ద సబ్జెక్ట్, దే ఆర్ నాట్ గోయింగ్ టు ఆస్క్ యూ ఎ క్వశ్చన్ వేర్ యు ఆర్ ఎగ్జాక్ట్లీ, వాట్ కైండ్ ఆఫ్ స్ట్రాటజీస్ యూఆర్ ఫాలోయింగ్. నో వన్ విల్ ఆస్క్ యూ. ఇఫ్ యు ఆర్ రియలీ ఆస్క్డ్ బై ఎనీ వన్ ఎనీ ఇన్స్టిట్యూషన్, దట్స్ రియలీ గ్రేట్, యు ఆర్ లక్కీ ఎనఫ్ ఫర్ దాట్. వీఆర్ హియర్ ప్రొవైడింగ్ ద క్వాలిటీస్ ఆర్ ద సర్వీసెస్ విచ్ ఆర్ నాట్ అవైలబుల్ ఇన్ ద అదర్ కోచింగ్ ఇన్స్టిట్యూషన్స్. మిగిలిన ఇన్స్టిట్యూషన్స్ లో రెగ్యులర్ గా క్లాస్ రూమ్ టీచింగ్స్ లో దొరకని స్టఫ్ అనేది ఇక్కడ దొరుకుద్ది మీకు, అటువంటి సపోర్ట్ దొరుకుద్ది ఇక్కడ. ఓకేనా? యా, యూ కెన్ రైట్ ద ఆన్సర్స్ ఇన్ అవర్ ఇన్స్టిట్యూషన్స్ ఆల్సో ఇఫ్ యు ఆర్ ఇన్ హైదరాబాద్ అండ్ ఢిల్లీ. ఓకే, ఇఫ్ యు ఆర్ ఇన్ హైదరాబాద్ అండ్ ఢిల్లీ, యూ కెన్ కమ్ టు అవర్ ఆఫీస్ అండ్ యూ కెన్ ఇన్స్టిట్యూషన్ అండ్ యూ కెన్ రైట్ దేర్ ఆల్సో, వీ హ్యావ్ ద ఫెసిలిటీ. ఓకేనా? దట్స్ మోర్ బెటర్ కదా, మీకు ప్రాపర్ గా ఈ టైంలో స్టిప్యులేటెడ్ టైంలో మీరు ఆన్సర్ రాసి అక్కడే ఎవాల్యుయేషన్ చేయించుకుని వెళ్ళొచ్చు, ఆర్ యూ కెన్ గెట్ ఇట్ ఇన్ ద నెక్స్ట్ డే ఎవాల్యుయేషన్. రైట్, ఫైన్. అండ్ ఆల్సో హౌ టు ఫేస్ ద ఫెయిల్యూర్ అండ్ సక్సెస్. కొందరు ఫిలిమ్స్ కాగానే చొక్కాలు దించేసుకుంటారు, కొందరు ఫెయిల్ కాగానే వెంటనే చీకర్ రూమ్ లో పోయి తలపేసుకుంటారు. ఇది కాదు, హౌ టు సీ ఫెయిల్యూర్ అండ్ సక్సెస్, ఎవ్రీథింగ్ విల్ బి డిస్కస్ దేర్. ఓకే, అండ్ ఆల్సో వైల్ రైటింగ్ ద ఆన్సర్స్, ఈ ఎక్సీడింగ్ ఆఫ్ వర్డ్ లిమిట్, ఎక్సీడింగ్ ఆఫ్ టైమ్ లిమిట్, ఇవన్నీ ఎలా మనము ఓవర్కమ్ చేయాలి, ఇటువంటివన్నీ కూడా మనం డైలీ రాస్తూ ఉంటాం, డైలీ చూస్తూ ఉంటాం. సో డెఫినెట్ గా యూ విల్ బి ఇంప్రూవ్డ్. ఓకేనా? అండ్ ఆల్సో యూ నో దాట్ ద స్కిల్స్, కమ్యూనికేషన్ స్కిల్స్ అండ్ ఇంటర్వ్యూ ప్రిపరేషన్ స్కిల్స్ అండ్ ఎనీ డీవియేషన్స్ ఫ్రమ్ యువర్ ప్రిపరేషన్. ఓకే, ఏమైనా డీవియేషన్స్ వస్తే ఎలా ఫేస్ చేయాలి, ఇవన్నీ కూడా మీరు ఈ 75 డేస్ లో తెలుసుకుంటారు. ఫర్ దాట్ వాట్ వీ హ్యావ్ టు డూ, దానికోసం మనం కొన్ని ముందే చేయాలండి. ఏం చేయాలి? ఫస్ట్ ఆఫ్ ఆల్ అడ్మిషన్ తీసుకోవాలి కదా. రైట్, ఫస్ట్ ఆఫ్ ఆల్ యూ హ్యావ్ టు టేక్ ద అడ్మిషన్. ఓకే, వేర్ ఎవర్ యు ఆర్ నో ప్రాబ్లమ్, యూ డోంట్ నీడ్ టు కమ్ టు హైదరాబాద్, యూ డోంట్ నీడ్ టు కమ్ టు ఢిల్లీ. ఫ్రమ్ యువర్ హోమ్ ఆన్ యువర్ ఫోన్, ఓకే, ఇంట్లో ఉండి మీ ఫోన్ ద్వారానే యూ కెన్ రైట్ ద బెస్ట్ ఆన్సర్స్, యూ కెన్ గివ్ ద బెస్ట్ అటెంప్ట్ అండ్ యూ కెన్ బికమ్ అన్ ఐఏఎస్ ఆఫీసర్ అండ్ సర్వ్ ద నేషన్, బ్రింగ్ చేంజ్ ఇన్ ద సొసైటీ అండ్ యువర్ ఓన్ లైఫ్స్. వాట్ డూ వీ హ్యావ్ టు డూ? ద ఫస్ట్ థింగ్ యూ హ్యావ్ టు రీడ్ ప్రీవియస్ క్వశ్చన్ పేపర్స్ ఆఫ్ ఆల్ జిఎస్ అండ్ ఆప్షనల్ అండ్ ఇంటర్వ్యూ, ఈవెన్ ప్రిలిమ్స్ అండ్ మెయిన్స్ ఇంటర్వ్యూ. బిఫోర్ స్టార్టింగ్ అవర్ సెషన్స్ యూ మస్ట్ హ్యావ్ ఫినిష్ యువర్ ప్రీవియస్ క్వశ్చన్ పేపర్స్ రీడింగ్. మీరు ప్రీవియస్ క్వశ్చన్ పేపర్స్ ముందే చదివి రావాలి. నీ క్వశ్చన్స్ అడుగుతాను, ఈ క్వశ్చన్ ఏ ఇయర్లో వచ్చింది, మీరు ఎలా చేశారు, దానికి ఆన్సర్ ఏమి చెప్పగలరు, ఇలా ఏమైనా అడిగితే మీరు చెప్పగలగాలి. నెంబర్ టూ, యా, అండర్స్టాండ్ ద కీ వర్డ్స్ అండ్ క్రక్స్ ఆఫ్ ద క్వశ్చన్స్. ఒకవేళ మీరు ఆ ప్రీవియస్ క్వశ్చన్స్ చూస్తున్నప్పుడు ఆ క్రక్స్ ఏంటి ఆ క్వశ్చన్లో, అండర్లైన్ చేసుకుంటూ వెళ్ళండి, పెన్సిల్ తీసుకోండి. యా, వితౌట్ పెన్ ఆర్ పెన్సిల్ యూ షుడ్ నాట్ రీడ్, ఈవెన్ న్యూస్ పేపర్ ఆల్సో ఇఫ్ యు ఆర్ రీడింగ్ జస్ట్ వితౌట్ పెన్, యా, దట్ మీన్స్ సంథింగ్ యూ ఆర్ నాట్ డూయింగ్ గుడ్ దేర్. ఇంకా బెటర్ గా మీరు ఎఫెక్టివ్ గా చదువుతున్నారు అంటే పెన్ను పెన్సిల్ ఉండాలండి, యూ హ్యావ్ టు అండర్లైన్. మీరు ఒకవేళ హిందూ లాంటిది ఆన్లైన్ లో చదివితే కూడా మీరు అడోబ్లో ఉంటాయిగా, అందులో ఓపెన్ చేసి అండర్లైన్ చేసుకుంటూ చదవండి, నో ప్రాబ్లం. ఓకే, ఫైన్. ఆ క్రక్స్ అనేటివి మీరు అండర్లైన్ చేయండి,
కీవర్డ్స్ ఫర్ ఎగ్జాంపుల్ కీవర్డ్స్ అంటే మనకు కామెంట్ అని ఉంటుంది. లేకపోతే ఇదే ఈ క్వశ్చన్ లో తీసుకోండి క్యాస్ట్ సిస్టమ్. ఓకే, క్యాస్ట్ సిస్టమ్ అనేది ఒక కొత్త ఐడెంటిటీ అవుతుంది. అలాగే ఇట్ కెనాట్ బి ఎరాడికేటెడ్ అంటున్నాడు. ఇందులో కీవర్డ్స్ ఏంటి ఐడెంటిఫై చేయాలి. అలాగే కామెంట్ అన్నాడు, యూ షుడ్ నో ద టర్మినాలజీ అండ్ దేర్ మీనింగ్. ఫర్ ఎగ్జాంపుల్ కామెంట్ అంటే మన ఆన్సర్ ఎలా ఉండాలి, ఎలూసిడేట్ అంటే ఎలా ఉండాలి, క్రిటికల్లీ ఎవాల్యుయేట్ ఎవాల్యుయేట్ ఎక్స్ప్లెయిన్ డిఫరెన్షియేట్ ఇలా అనేక రకాల ట్యాగ్స్ ఇస్తారు. చివరికి టైల్స్ ఇచ్చేసి వాటిని ఎక్స్ప్లెయిన్ చేయమంటారు. అప్పుడు ఎలా చేస్తారు మీరు అన్నిటికీ సేమ్? ఏది అడిగినా అదే సార్, మ్యాటర్ అడిగిందా లేదా, చలో మన దగ్గర ఉంది వేసేసాం. ఇది కాదు. యు ఫీల్ బెటర్ ఆఫ్టర్ రైటింగ్ ది ఎగ్జామ్. యునో ఎగ్జామ్ రాసాక యు ఫీల్ ఎస్ నేను అన్ని అటెంప్ట్స్ చేశాను, రియల్లీ చాలా బాగా, కాంటెంట్ కూడా సూపర్. కాంటెంట్ సూపర్ ఉంటే సరిపోదు. ద కాంటెంట్ షుడ్ బి అకార్డింగ్ టు ద క్వశ్చన్స్ డిమాండ్. క్వశ్చన్ డిమాండ్స్ కి తగ్గట్టు లేకపోతే ఎంత అద్భుతమైన వేస్ట్ అండి. మీరు ఒక చిన్న పిల్లని చూడండి, అతనికి ఒకటి కావాలని ఉంటుంది. మీరు ఎంత వాడికి 10 రూపాయలు కావాలి, 10 రూపాయల నోట్ ఇవ్వాలి. మీరు 2000 రూపాయల నోట్ ఇచ్చినా వాడు పట్టించుకోడు. ఏమంటాడు, నాకు 10 రూపాయలే కావాలి అంటాడు. సేమ్ వే ఇక్కడ కూడా మీకు క్వశ్చన్ కి ఏం కావాలో అదే ఇవ్వాలి, కానీ అంతకంటే అద్భుతం చూపిస్తా సార్ నేను అని చెప్పేసి అంటే కాదు. ఇంకా సూపర్ గా నేను ఎక్స్ట్రాడినరీ పాయింట్స్ రాస్తాను నాకు. ఫర్ ఎగ్జాంపుల్ ద క్వశ్చన్ ఈస్ అబౌట్ టు ద ఫినాన్షియల్ రిలేషన్స్ బిట్వీన్ ఇండియా అండ్ చైనా. ఇండియా అండ్ చైనా రిలేషన్స్, ఫినాన్షియల్ రిలేషన్స్ గురించి అడిగితే, లేక ఇంపోర్ట్స్ అండ్ ఎక్స్పోర్ట్స్ గురించి అడిగితే, మనం అమెరికా వి, ఫారిస్ వి, ఇతర దేశాలకి నాకు తెలుసు కాబట్టి డంపింగ్ చేస్తానంటే సరిపోదు. జస్ట్ బికాస్ యూ నో ద కాంటెంట్, యూ నో ద ఇన్ఫర్మేషన్, యూ డోంట్ నీడ్ టు రైట్ ఎవ్రీథింగ్ ద ఆన్సర్. ఎక్కడ ఎంతవరకు రాయాలి, అంతవరకు రాయడం అనేది ఇంపార్టెంట్. సో దానికి మీరు ఈ కీవర్డ్స్ తెలిసి ఉండాలి, క్వశ్చన్ డిమాండ్స్ తెలుసుకొని ఉండాలి, రైట్? అండ్ ఆల్సో యూ హ్యావ్ టు బై అట్లీస్ట్ 3 to 4 notebooks విచ్ దే హ్యావ్ మార్జిన్. యు నో యూపీఎస్సీ మార్జిన్స్ ఆర్ డిఫరెంట్. మనకు పేజ్లో రెండు వైపులా మార్జిన్స్ ఉంటాయి. అటువంటి మార్జిన్స్ ఉన్నవి మనకు దొరుకుతాయి బయట, అది కొనుక్కొని అందులో రాయండి. ఇఫ్ యూ డోంట్ హ్యావ్ దెమ్, అంటే మీరు ఊళ్ళో ఉంటే స్పైరల్ నోట్స్లు తీసుకొని వాటికి మార్జిన్స్ కొట్టండి. విల్ సెండ్ యూ ద మార్జిన్ లెంగ్త్ ఎంత ఉండాలో మేము మీకు మెసేజ్ పెడతాము. దాని తగ్గట్టుగా మీరే మార్జిన్స్ కొట్టుకొని లైన్స్ కొట్టేసి రాయండి. బికాజ్ ఇక్కడ మీరు రాసే ప్రతిదీ ఎగ్జాక్ట్లీ మెయిన్స్లో అలాగే ఉండాలి. ఓకేనా? ఫైన్. అండ్ ఆల్సో యూ హ్యావ్ టు కలెక్ట్ ద డేటా. ఆ నోట్స్లలో కొన్ని ఎక్స్ట్రా నోట్స్లు పెట్టాలి. ఆ నోట్స్లు కాకుండా జనరల్ స్పైరల్ నోట్స్లు పెట్టేసి డేటా కలెక్షన్ కావచ్చు, లేక కొటేషన్స్ కలెక్షన్ కావచ్చు, సేయింగ్స్ కావచ్చు, ఎమినెంట్ పర్సనాలిటీస్ ఒపీనియన్స్ కావచ్చు. ఇవన్నీ కూడా మీరు కలెక్ట్ చేస్తూ ఉండాలి. ఎక్కడ నుండి? యూ కెన్ కలెక్ట్ ఫ్రమ్ ఎనీ సోర్స్. మీకు ఒక మంచి ఫిలాసఫర్ యొక్క కొటేషన్ ఉంటే తీసుకోండి. యూ కెన్ యూజ్ ఇట్ ఇన్ యువర్ ఎథిక్స్ పేపర్, యూ కెన్ యూజ్ ఇట్ ఇన్ యువర్ ఎస్ఏ పేపర్. ఓకే, ఫైన్. Have a plan. Already I told you that each subject wise and day wise also you should have a plan, comprehensive plan. And also you have to avoid all those unnecessary things. Meer oka sari preparation ee 75 days lok vacharante migilavanni avoid chesi only mana mission paina focus cheyali. Civil services examination is my life, that's it. Meer daniki sambandhinchina అంశాలపైనే ఫోకస్ చేయాలి. ప్రిపరేషన్ చేస్తారా, వింటారా, చూస్తారా, చదువుతారా, ఏది చేసినా ఇట్ షుడ్ బి రిలేటెడ్ టు యూపీఎస్సీ. ఇవి మామూలుగా వీఆర్ ఎక్స్పెక్టింగ్ ఫ్రమ్ యూ. ఓకే, మీరు ఈ ప్రిపరేషన్ స్టార్టింగ్ ఈ 75 డేస్ ముందు ప్రీవియస్ క్వశ్చన్స్ చూడాలి, ఓకే, సిలబస్ చూడాలి, తర్వాత ఒక 4-5 నోట్స్లు కొనుక్కోవాలి మార్జిన్స్, ఇంకొక 3-4 ఆర్డినరీ స్పైరల్ నోట్స్లు కొనుక్కోవాలి. ఓకే, వెపన్స్ మంచి పెన్స్ ఉండాలి. తర్వాత అన్ని కూడా అవాయిడ్ చేస్తున్నానని చెప్పేసి మీకు మీరు ప్రామిస్ చేసుకోవాలి. నో ఎక్స్క్యూజెస్ అట్లీస్ట్ దిస్ 75 డేస్. ఆఫ్టర్ దట్ లెట్ అస్ సీ, రైట్? ఓకే, దేర్ ఆర్ యు నో మీరు ప్రాపర్గా నేర్చుకొని చక్కటి క్వాలిటీస్తో సొసైటీలోకి వెళ్తే, ఒక ఐఏఎస్ ఆఫీసర్గా వెళ్ళినా ఐఏఎస్ ఆఫీసర్గా కాకుండా ఇంకేదైనా రోల్ ప్లే చేసినా డెఫినెట్గా సొసైటీ బెనిఫిట్ అవుతుందండి మీ ద్వారా. అటువంటి క్వాలిటీస్ ఇక్కడ మేము నేర్పిస్తాం. అంతేగాని జస్ట్ ఊరికే నేను ఏదో ఉంటుంది వెనుకట వచ్చావా పోయావా అన్నట్టు కాకుండా మీరు
ప్రిపరేషన్ కు వచ్చి ఎనర్జీని టైంని యూత్ని మనీ అన్ని ఇన్వెస్ట్ చేస్తున్నారు. ఇన్ని చేస్తున్నప్పుడు దాన్ని తగ్గట్టుగా రిజల్ట్ తీసుకొని వెళ్ళండి. మనం పెట్టే ఇక్కడ పెట్టే జస్ట్ 25,000 అనేది మీకు వచ్చే సర్వీస్ ముందు, మీకు వచ్చే ర్యాంక్ ముందు నథింగ్. అర్థమైందా? నాకు ఒక ఇన్ఫర్మేషన్ ఇచ్చి ఉంటే ఐ వుడ్ హ్యావ్ బీన్ ఇన్ సర్వీస్. ఒక్క ఇన్ఫర్మేషన్, చిన్న ఇన్ఫర్మేషన్, ఆ ఒక్క ఇన్ఫర్మేషన్ నాకు ఎవరైనా ఇచ్చి ఉంటే ఆ రోజున నేను ఇంకాస్త బెటర్గా ఉండేవాడిని, ఇంకాస్త బెటర్గా నేను సర్వీస్లోకి వెళ్ళిపోయి ఉండేవాడిని. సార్ నెక్స్ట్ టైంకి మళ్ళీ అవన్నీ ఇంప్రూవ్ చేసుకొని రాయొచ్చు కదా. మీకు నెక్స్ట్ టైం అవి ఇంప్రూవ్ చేసుకుంటాం, కొన్ని కొత్త మిస్టేక్స్ చేస్తాం కదా. ఓకే, ఇవాళ ఉన్న సిచ్యువేషన్ మనకు రేపు ఉండదండి. ఈరోజు మీకున్నంత సపోర్ట్ సిస్టమ్ మీ పేరెంట్స్ రేపు ఉండదు. ఇవాళ మా అమ్మాయి ప్రిపరేషన్ స్టార్ట్ చేసిందంటే చలో అని అన్నవాళ్ళు నెక్స్ట్ ఇయర్కి డిసప్పాయింట్ అయిపోతారు, అంటారు ఇంకేం చదువుతావులే చాలు ఇక మనకు వచ్చేది కాదు ఇది నీ వల్ల కాదు. డోంట్ గివ్ దట్ ఒపీనియన్ టు యువర్ పేరెంట్స్ ఆర్ యువర్ ఫ్రెండ్స్. మీరు కనుక ఫస్ట్ అటెంప్ట్ సెకండ్ అటెంప్ట్లలో ప్రాపర్గా ఫిలిమ్స్ క్లియర్ చేయలేదంటే ఫస్ట్ ఆఫ్ ఆల్ మీ సరౌండింగ్స్ నుండి డిసప్పాయింట్మెంట్ వాళ్ళు స్టార్ట్ చేస్తారు, రెండోది మీకు కూడా నమ్మడం మొదలవుతుంది. ఎస్, దీనికి కారణం ఎవరు? మీరే. ఎందుకు? మీరు సరిగ్గా చదవకుండా అటెంప్ట్ ఇచ్చి, సరిగ్గా ఏం తెలుసుకోకుండానే అన్ని బుక్స్ కొనిపించి, కోచింగ్లు తీసేసుకొని వెళ్ళి ఎగ్జామ్ రాసి, మా అమ్మాయి బాగా కష్టపడ్డది, బాగానే చదువుతుంది కానీ రాలేదు. డోంట్ బ్లేమ్ యూపీఎస్సీ. మీకు రాకపోయినా పర్లేదు, వాట్ ఇస్ ద లెవెల్ ఆఫ్ స్టాండర్డ్స్ యు ఆర్ దేర్ యు హావ్ యు ఆర్ మెయింటైనింగ్ ఇన్ యువర్ ఆన్సర్స్? మీరు ఏ లెవెల్ ఆఫ్ స్టాండర్డ్స్ మీరు మెయింటైన్ చేస్తున్నారు, ఏ లెవెల్లో ఉన్నారు, అది చాలండి. ఆబ్వియస్లీ మనకు రాసిన 4 లక్షల మందికి సర్వీస్ రాదు కదా సార్ అంటే ఎస్. కానీ ఆ టాప్ క్రీమ్ బ్యాచ్ ఎవరైతే 2000 మెంబర్స్ ఉంటారో వాళ్ళతో మీరు ఈక్వల్గా ఉన్నారా లేదా అది ఒకసారి చెక్ చేసుకోండి. ఆ క్వాలిటీస్లో మీరు వాళ్ళని బీట్ చేయగలిగితే చాలు, యు ఆర్ మోర్ బెటర్ దాన్ ద ఐఏఎస్ ఆఫీసర్స్ ఈవెన్. ఎప్పుడైనా మనం ఒక మన లక్ష్యాన్ని పెద్దగా చూసామనుకోండి మనం చాలా చిన్నగా కనబడతాం. లక్ష్యాన్ని చిన్నగా చూడండి, చాలా చిన్నది, బట్ ఇట్ కమ్స్ త్రూ యువర్ హార్డ్ వర్క్, ఇట్ కమ్స్ త్రూ యువర్ ఎక్స్పీరియన్స్డ్ కాన్ఫిడెన్స్. ఎక్స్పీరియన్స్డ్ కాన్ఫిడెన్స్ అంటే తెలుసా? మీరు ఏదైనా ఒకరోజు ఫుల్ టైం చదవండి, మంచిగా నోట్స్ రాయండి, చాలా ఆన్సర్స్ రాయండి. ఆ రోజు మీకు ఏమనిపిస్తుంది సాయంత్రం, వావ్ ఈరోజు నేను చాలా బాగా వర్క్ చేశాను. ఆ కాన్ఫిడెన్స్ కావాలి. ఓకే, ఆ కాన్ఫిడెన్స్ మీలో ఎంతమంది దగ్గర ఉంది? నైట్ డిన్నర్ చేసేటప్పుడు యూ షుడ్ ఫీల్ దట్ ఎస్, వావ్ నేను ఈరోజు ఇన్ని ఆన్సర్స్ రాశాను, ఇంత ఇంప్రూవ్ అయ్యాను, నా ఆన్సర్ ఇది బాగుంది, ఈరోజు ఇన్ని బుక్స్ చదివాను లేక ఇన్ని టాపిక్స్ ఫినిష్ చేశాను ఈరోజు. ఆ ఫీల్తో మీరు డిన్నర్ చేసి చక్కగా పడుకోవాలి. ఓకే, రైట్. చలో, ఎనీ డౌట్స్? మీకున్న డౌట్స్ ఏమైనా ఉంటే యూ కెన్ ఆస్క్, రైట్. ఫైన్, ఎనీ డౌట్స్? యా, ఎంటైర్ ద నేషన్, ద సొసైటీ ఈజ్ వెయిటింగ్ ఫర్ యూ టు ప్లే ఎ రోల్. చూడండి, ఇక్కడ ఎంతో మందికి అసలు ఎడ్యుకేషనే లేకుండా, అసలు దేశానికి స్వాతంత్రం ఎప్పుడు వచ్చిందో తెలియకుండా, అసలు దేశం అంటే ఏందో కూడా తెలియకుండా రోడ్ల పక్కన బ్రతుకులు ఈడుస్తున్నారు. ఓకే, అలాంటి వాళ్ళకి మన భారతదేశ గవర్నమెంట్, మనం ప్రభుత్వం తరఫున ఏం చేయబోతున్నాము? అవన్నీ క్వాలిటీస్ ఇక్కడ మీరు ఆ హ్యూమిలిటీ, ఆ ఎంపతి ఇక్కడ మనం డెవలప్ చేసుకోవాలి. భోజన క్లియర్? ఫైన్, థ్యాంక్ యూ. ఎనీ డౌట్స్? మీరు ఏ డౌట్స్ ఉన్నా అడగండి. 75 డేస్ ఈ మిషన్లో మాతో ఉండండి. మీరు బిగినర్ అయితే మీ కోచింగ్ తర్వాతనో లేక కోచింగ్లోనో ఆ క్లారిటీ అనేది రిఫ్లెక్ట్ అవుద్ది. మీకు ఇప్పుడే ఆన్సర్స్ రైటింగ్ వస్తే ఇంకా సూపర్. రేపు క్వశ్చన్స్ క్లాస్లో ఎక్కువ అడగవచ్చు, రైట్. అలాగే హౌ టు ప్రిపేర్ ఫర్ ఎకానమీ, దట్ విల్ బి డిస్కస్ ఇన్ ద సెషన్స్, హేమంత్. ఓకేనా? యాక్చువల్గా ఇది హౌ టు ప్రిపేర్ అనేది ఒకే రోజులో ఒకేసారి చెప్పడం కుదరదు. ఇట్ టేక్స్ టైం, గ్రాడ్యువల్గా. ఎస్, ఒకరోజు దాని అనాలిసిస్ ఉంటుంది, ఒకరోజు ప్రీవియస్ క్వశ్చన్స్తో కలిపి చెప్తాం, ఒకరోజు మీ ఆన్సర్స్ చూసి తర్వాత దాన్ని బట్టి ఇంకా ఎలా మీరు మౌల్డ్ కావాలో. ఇప్పుడు మనకు మెడికల్ షాప్లో చాలా మెడిసిన్స్ ఉంటాయి, కానీ డాక్టర్ అన్ని మెడిసిన్స్ రాస్తాడా? మీకు రాయడు కదా. అలాగే ఇక్కడ కూడా చాలా స్ట్రాటజీస్ ఉంటాయండి యూపీఎస్సీ క్లియర్ చేయడానికి, కానీ మీకేది అవసరము, మీకున్న లిమిటేషన్స్ని బట్టి మీరు వాటిని ఎట్లా ఓవర్కమ్ చేయాలి
అనేది చెప్పడం జరుగుతుంది. జాబ్ హోల్డర్స్, ఐ థింక్ ఇట్ ఈస్ బై దేవేందర్. యా, లెట్ అస్ డిస్కస్ దాట్. పర్సనల్గా మీకు ఎవరెవరు ఏ సిచ్యువేషన్స్ ఉన్నారో యూ కెన్ కాల్ టు అస్, లెట్ అస్ డిస్కస్. ఓకేనా? మీరు డే టైం టేబుల్ ఎలా తయారు చేసుకోవాలి, సబ్జెక్ట్ టైం టేబుల్ ఎలా, ప్లస్ నాట్ ఓన్లీ జస్ట్ దిస్ 75 డేస్ బట్ ఆల్సో ఆఫ్టర్ దాట్ ఈ ఇయర్ అటెంప్ట్కి మీరు ఎలా సన్నద్ధం కావాలి. ఇఫ్ యు ఆర్ గోయింగ్ టు గివ్ ద అటెంప్ట్ 2022, వాట్ షుడ్ బి ద స్ట్రాటజీ. 2023, 2024 ఆల్సో వీ కెన్ డిస్కస్ ద ఎంటైర్ స్ట్రాటజీ.